ศรัทธาประชาชนทั้งหลายทั่วไปทุกคน ตั้งกุศลเจตนาในการทอดกฐินสามัคคี และวางศิลาฤกษ์สร้างศาลาการเปรียญ ณ ที่พักสงฆ์เหล่ามณฑา ตามกำหนดการดังนี้ วันที่ 5 ถึง 11 ตุลาคม 2565 เป็นวันตกแต่งดา เตรียมสถานที่ วันที่ 12 ตุลาคม 2565 เป็นวันทอดกฐินและวางศิลาฤกษ์ เวลา 8 นาฬิกาถึง 12 นาฬิกา เปิดโอกาสให้ศรัทธาประชาชนทำบุญตามอัธยาศัย และร่วมตอกไม้มงคลตามกุศลเจตนา เวลา 11 นาฬิกา ถวายเพลพระสงฆ์ และเลี้ยงอาหารประชาชนแบบโรงทาน เวลา 12 นาฬิกา 30 นาที เริ่มแห่ต้นกฐินสามัคคีแต่ละสายบุญ และแห่แผ่นศิลาฤกษ์ เวลา 13 นาฬิกา 30 นาที ประกอบพิธีวางศิลาฤกษ์ และทอดกฐิน ในโอกาสอันเป็นบุญกุศลแห่งการสร้างวัดใหม่ และทอดกฐิน พร้อมวางศิลาฤกษ์สร้างศาลาการเปรียญครั้งนี้ จึงขอกราบนิมนต์พระสงฆ์ ครูบาอาจารย์ และเชิญชวนศรัทธาพุทธศาสนิกชนทุกท่าน ได้ร่วมบุญตอกไม้มงคลปฐมฤกษ์ เป็นมหามงคลอันยิ่งใหญ่ ในวันที่ 12 ตุลาคม 2565 นี้ด้วย ขออำนาจคุณพระศรีรัตนตรัย และสิ่งศักดิ์สิทธิ์ทั้งหลาย ตลอดจนพระสยามเทวาธิราช ด้วยอำนาจเดชเดชะ เทวาอารักษ์ รุกขเทวดา ภูมิเทวะ พระแม่ธรณี คุณพ่อคุณแม่ จงแผ่ไพศาลด้วยบุญแห่งการให้ทานของท่านทั้งหลาย จงเป็นพลวปัจจัย ส่งเสริมสนับสนุน ให้เศรษฐีใจบุญ นายทุนใจดี และผู้มาร่วมงานทุกๆ ท่าน จงมีอายุ วรรณะ สุขะ ปฏิภาณสมบูรณ์ ตลอดกาลนานเทอญ สาธุ ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนนักศีลนักบุญคนดีตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย เมื่อว่ามาเถิงเวลาต๋อนบ่าย ก็หมุนคืนมาฟัง มาฟังรายการสารธรรมยามบ่าย วันจันทร์วันนี้ดำเนินรายการฮับผิดชอบโดยต๋นตั๋วแห่งอาตมาภาพ เก้ากระผมตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบปะกับป้อออกศรัทธา 2 วันเนาะ วันจันทร์แล้วก็วันก๋านเวลาเดียวกั๋น ก็มาปะกั๋นวันนี้ก็วันจันทร์เนาะ สิงหา กันยานะ สุมา กังไปตางปู๊น วันนี้ก็มาปะกั๋นในวันตี้ 5 กันยายนเนาะ ซึ่งเป๋นวันจันทร์ 2565 มาปบมาปะกั๋นก็ท่ามกลางว่าสายฝน เจ๊าตกสี่กำนั่นนะ หายไปแล้ว ฝนตกก็ยังฮ้อนอยู่ ป้อออกศรัทธา เนี่ย ตุ๊ลุงก็ยังได้เปิดพัดลมปิ๊นเตอปิ๊นเตอ เปิดนักแต๊บ่ค่อยได้ มันเป่าต๋า ก็น้ำต๋าออกแสบต๋าแต๊เมาะนะ พอดีอันมีปลั๊กพิเศษนี่นะ กั๋นเฮาฮ้อนก็เปิดสวิตช์มาตึงหมุนจ๋นๆ เนี่ย กั๋นเฮาแสบต๋าก็ปิดได้กำนึ่งกั๋นน่ะ ก่อนอื่นนั้นตุ๊ลุงก็ขอประกาศอันนี้กั๋นเน่อ รายจื่อนะ รายจื่อสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลา 15 ถึง 17 นาฬิกา เจริญปอนขอบคุณตางสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเน่อ ตำบลข่วงเปา จอมตอง FM 98.75 เมกะเฮิรตซ์ โซนใต้สายใต้ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์ ปี้น้องตางเมืองฝาง แม่อาย ไชยปราการ บ่าเดี่ยวนี้ดักแซ็บ เช็คระบบดังเน่อ ด้านพุทธบาทอุดม ดักวิทย์ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์เน่อ องคลุงในเมืองก็ฟังกั๋นไป ขอบคุณสถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมก็ตั้งอยู่ตี้วัดบุปผาราม ตำบลจางเคิ่ง อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอนะ FM 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตองเน่อ ก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย ในยามบ่ายวันนี้นะ ก็ท่ามกลางมันอึมครึม เปิ้นว่าพายุเข้ามาวะ ลุงเอ๋ย ฝนตกก็เป๋นดีอินดูปี้น้องตี้เปิ้นโดนน้ำทุน้ำถากน้ำท่วมตะ มันท่วมซ้ำซากนะ รอบสองรอบสามเอี้ยนะ ก็ขอระมัดระวังเนาะ แต่ตกคราวนี้ถ้าบ่ปอหนักจ๋า บางตี้บางแห่งมันมืดในตกหั้นฝนยามบ่าเดี่ยวอะเนาะ ก็ว่าก็แดด โธ่ ว่านี่นะ ติ๋มใจ๋แดดกล้าแดดแฮง วันนี้ขึ้นตกมาอี้นะ ศรัทธาเนี่ย ฝนฟ้าน้ำดินหินผา เป๋นธรรมดาธรรมชาติเนาะ เฮาว่าโมนนี่ฝนตกเนี่ย มันเปิงกับเข้าวัสสาก้าเนี่ยนะ มันเตอก็เทินเป๋นวิทย์ก๋านวิทย์งานไปนี่นะ สังเตอเปิ้นปึงใจ๋เนาะ ซักผ้าซักโคก็บ่ได้ตากนะ แต่มันบดตี้เยียะก๋านเปิงดีตุ๊ มันฮ้อนเนี่ย มันก็ไปกุนอย่างนะ ศรัทธาญาติโยมตังหลาย รายก๋านธรรมะภาคบ่ายนี่ก็จัดรายก๋านก็หลายก้อหลายตุ๋น ศรัทธาญาติโยมตังหลายก็ฟังกั๋นไป อยู่บ้านอยู่จองเนาะ ลูกหลานก็ไปทำก๋านทำงาน ป้อหลวงแม่หลวง อี่ป้ออี่แม่เขาก็อยู่บ้านอยู่จอง จ่างหยังก็ฟังกั๋นไปอ่ะเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็มีมรดกธรรมเน่อวันนี้นะ จะเตสน์มรดกธรรมละไม้หื้อฟังดู บ่ได้เตสน์ละไม้แต่หึงอ่ะ เมินอ่ะนะ เลยเตสน์ธรรมยอง ก็มีเจ้าภาพอยู่ แต่ก่อนอื่นนะก็เอาเนี่ยมาว่าก่อนเนาะ ศรัทธาเนาะ เอาคติธรรมนี่มาว่าก่อน แน่ เปิ้นส่งมาเนี่ย โอ้ เข้าท่าเน่อ เปิ้นว่ามาฮู้เรื่องของใจ๋กั๋นดีกว่า นี่ เปิ้นว่าฮู้ใจ๋ทำหื้อ ทำอะหยังก็ได้นะ กั๋นฮู้ใจ๋ทำอะไรก็ได้ ถ้าเข้าใจ๋ทำอะไรก็เป็น กั๋นเฮาเข้าใจ๋แป๋งอะเนาะ โอ้ โต ทำหยัง จักตอกจักสาน ว่าก๋านฝีมือหยังจ่างหมด ศรัทธา กั๋นเฮาเข้าใจ๋นะ จะเลื่อไม้เลื่อตอกกาเนี่ย แป๋งโครงป่องกำสังกา แป๋งหอแป๋งเฮือน ถ้าเฮามีฝีมือนี่จ่างหมดอะนะ เฮาเข้าใจ๋นะ เฮาเข้าใจ๋ก็จะจ่างแป๋งยกหอยอเฮือน แป๋งหยังต่างๆ ถ้าหันใจ๋ลอ ถ้าเฮาเห็นใจ๋ ทำอะหยังก็ถูก นี่ ก็หันอกหันใจ๋ก็ทำอะหยังก็ถูก ผูกใจ๋ ถ้าทำอะหยังก็ติดนะ กั๋นเฮาผูกใจ๋ ทำอะไรก็ติด ผิดใจ๋ลอ โอ้ โทษซ้ำฮ้ายเน่อ ผิดใจ๋ทำอะไรก็ขัด เนี่ย มันขัดสนไปหมด ถ้าผิดใจ๋กั๋น อู้บ่ลงส่งกั๋น ปอผิดอกผิดใจ๋ หมางใจ๋กั๋นนี่นะ มันเข้าหน้ากั๋นบ่ติด ศรัทธาญาติโยมตังหลาย ฉะนั้นก็จะไปผิดอกผิดใจ๋กั๋นเน่อ นะ ผิดอกผิดใจ๋กั๋นบ่ม่วน อู้กั๋นลงส่งกั๋นปอ ถ้าว่ามัดใจ๋ลอ มัดใจ๋ทำหยังก็ดี แน่ ถ้ามัดใจ๋กั๋นนะ วัดใจ๋กั๋น มัดใจ๋กั๋นเนี่ย ทำอะหยังก็ดี ถูกง่ายนะ ถ้ามีใจ๋ลอ มีใจ๋ทำอะไรก็ให้เนี่ย เหนื่อยใจ๋ อันนี้นะแกเน่อ เหนื่อยใจ๋ทำอะไรก็ท้อ เฮาเหนื่อยอกเหนื่อยใจ๋ มอยอกมอยใจ๋ ทำอะไรก็ท้อ แต่ว่าพอใจ๋ทำอะไรก็สุข นี่ ปออกปอใจ๋ ความปอใจ๋คือความสุขเน่อ คือความสุขของเฮาคือความปอใจ๋นะ เฮาปอใจ๋จะทำอย่างอี้เนาะ บางพ่องก็ปอใจ๋ในก๋านทำคุณงามความดี ปฏิบัติปัดโป กวาดวัดกวาดวา ไอ้น่ะก็ดี ปอใจ๋ ก็มีความสุขนะ ศรัทธา ถูกใจ๋ทำอะไรก็ชอบ นี่ แล้วสุดท้ายโยม แต่ถ้าไม่หายใจ๋นะ ที่ว่าไว้ก็หายหมดเลย แต่ว่าเฮาบ่หายใจ๋นะ ศรัทธา ทำอะไรก็หายหมดเลย นี่ ทำอะหยังก็อย่าท้อแท้เนี่ย ทำไป ศรัทธาญาติโยมตังหลาย ทำไป เอาแถมบทนึ่ง แปลว่าเมื่ออายุมากแล้ว นี่ เฮาอายุมากไปแล้วเนาะ อายุเฮาก็แก่มาตึงวันตึงวัน แปลว่าอย่าหื้อใจ๋ไปเร็วกว่าขาเนี่ย ตุ๊ลุงก็มีหั้นเตื้อนะ ไปประชุมตวยหลวงพ่อ ตี้วัดพระธาตุ วัดศรีโสดานะ วัดศรีโสดา ต๋อนนั้นหลวงพ่อเปิ้นได้เป๋นเจ้าคณะจังหวัดอยู่เนาะ พระเทพโกศลนะ พระเดชพระคุณหลวงพ่อ ก็ไปประชุมลุงศาลามันซองเกี้ยนดู เตียวลุงศาลา ญาติโยมตังหลาย ปุดโธ่ เพราะว่าเบรกบ่อยู่ว่า หะตังบุญมันมา เป๋นตี้นี่อาย มันใจ๋ต๋ามกั๋นนะ มันตัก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  มันน่ะ ขาเวยนั่นน่ะกะ โตมันเวยเหลือขา เปิ้นผ่อกั๋นโสๆ ครูบาอาจ๋ารย์น่ะ อุ้ย เป๋นตี้อาย ต๋อนนั้นชัยเดชยังบวชอยู่ลอ ชัยเดชยังใค่โหเสียอยู่ว่ะ ตุ๊ลุงยังเบรกอยู่น่ะ ก็มันไปเบรกบ่อยู่อ่ะ ต้องงอมไปด้านหน้าจะโละจะโละ แซงไปลุบๆ บ่กึ๊ดเดี๋ยวนี้ เป๋นตี้อายหมดเนาะ อย่าให้ใจไปเร็วกว่าขา นี่ แล้วก็อย่าหื้อต๋าไปเร็วกว่าตี๋นหื้อเหมาะ นี่ ต๋าไปเร็วกว่าตี๋น เฮาผ่อนะ ไก๋ต๋าเด้ ไก๋ต๋ามันไก๋ตี๋นน่ะ สุมาเน่อ เฮาผ่อนะ เฮ้ย ดอยน้อยนี่มันไก๋ เฮาเตียวไปก็เถิงกะ เตียวมาจ๊อกม็อกจ๊อกม็อก ก็หาเมือแผวมันสักเตื้อ มันไก๋ต๋าไก๋ตี๋นนะ ผ่อสีไก่นะ อย่ารีบกินจ๋นบ่ยอมเคี้ยว เคี้ยวไว้ก่อนเน่อโยมเน่อ เคี้ยวหื้อมันละเอียดต๋ามมัน กรมอนามัยเปิ้นบอกว่าหื้อเคี้ยวเก้ากำว่ะนะ เคี้ยวเก้ากำค่อยกืนว่ะ เปิ้นว่านะ เปิ้นว่ามื้อน่ะ ตุ๊ลุงแล้วว่านับผ่อเนี่ยมันเถิงเก้าซะเตื้อ หมู่หมาหมู่หมา มันเบรกอยู่อะนะ ไปสะโมะห้ามไว้เนาะ เปิ้นว่านะ เคี้ยวหื้อมันละเอียดก่อนค่อยกืน กิ๋นเนี่ยระวังก้างไว้นะโยมเน่อ ก้างปลาค่อนี่ทรมานนะ สุมาเน่อ อย่าอั้นเยี่ยวจ๋นรอมันไหล แน่ จะไปอั้นนะโยมเน่อ อย่าปีนป่ายเพราะคิดว่าตั๋วเก่ง แน่ เตียวขึ้นเก๊าไม้เก๊าตอก โอ้ เก่งอี้นะ แต่ไปประมาทเน่อ ยิ่งฝนตกซ้ำฮ้ายมันมื่นนะ ศรัทธา ขึ้นป่ายปีนขึ้นไปตางบนเนี่ยนะ มันตกมาก็ระมัดระวัง คนก็สุมาเน่อเนาะโยมเนาะ คนเกยตกเก๊าไม้ต๋ายนี่ก็มีนะ ศรัทธา มันสูงอย่า มันจะเก่งปานใดก็ต๋ามเถาะเนาะ ลิงยังตกเก๊าไม้ ลิงก็ว่ามันอดเก่งไว้นะ ยังตกเก๊าไม้ได้นะ อย่าเบ่งเพราะคิดว่าไหว มาอี้นะ ปะโถ ยามหนุ่มๆ เนี่ยไหวนะ ไหวนะ ไอ้นะ ปะโถ เอาแต้มได้นะ ปะโถ เดี๋ยวข้างแปด ไปยกหนัก เฮาใหญ่มาแล้วนะ ศรัทธา บ่ใจ้ใหญ่แหละ เฮาแก่มาแล้ว ไอ้เนาะ วัยเฮาสูงมาแล้ว จะไปยกหนักนะ เอาเบาๆ จะไปอวดว่าตั๋วเก่ง เอาไหวนะ ไหวนะ นะ อย่าไปไอจ๋นหน้าดำหน้าแดง คันมันปวดไอบ่ดึมฟังใผแล้วเน่อ สมัครน้ำแกงกำนึ่งเนาะ คันมันปวดไอนะ คันมันว่าแก้ไอ แก้ไอ ยาแก้ไอ มันตึงหมดฤทธิ์ มันตึงหายนะ อันไอนะ ทำพ่องนี่เป๋นเดือนๆ นะ กั๋นไอเนี่ยนะ ศรัทธา อย่าไอจนหน้าดำหน้าแดง เนี่ย แล้วแถมอย่างแปลว่า อย่าตะแบง ตะแบงแปลว่าหยังอะ อย่าตะแบงเพราะคิดว่าถูก เอ๊ะ ตะแบงเนี่ย จะถามอาจารย์นิพนธ์ก่อน เปิ้นเป๋นไทย ตะแบงแปลว่าอะไรนะ อาจารย์นิพนธ์ วัดพระธาตุดอยสะเก็ด แล้วอย่านั่งลุกจนลืมระวัง เนี่ย นั่งหื้อระวัง ลุกก็หื้อระวังนะ นั่งหื้อระวัง ไอ้กะ เปิ้นว่าเนี่ย อาจารย์พระครูอภิวัตรเปิ้นว่านะ นั่งหื้อถูก ลุกหื้อนั่ง เอ๊ะ จะหื้อ แล้วก็อย่าใช้สตังค์จนลืมวันตาย อ้าว จบซะนะ เนี่ย อย่าใช้สตังค์จนลืมวันตายซะนะ เนี่ย เปิ้นก็หมายความว่า เฮาก็เก็บเงินเก็บคำไว้พ่อง เก็บเงินเก็บทองไว้พ่อง เวลาว่าอีแม่เบี้ยยังชีพมาเนี่ยนะ แบ่งกิ๋นแบ่งตานเนี่ย ตานเนี่ยก็ไปตานอย่างล้ำเหลือ เอาหมกปอหายปอดีของสะสมสตังค์ไว้พ่องนะ สะสมสตางค์ไว้อย่างน้อยก็เอาไว้ซื้อยุกซื้อยาเจ็บป่วยเมื่อยไข้ หลวงเอ้ย บึดก็อันหนึ่ง บึดก็อันหนึ่งเนี่ยนะ แต่ลูกเต้าเขาบ่ใจ้สนดู อันนี้เป๋นไอ้แม่เอาไว้กับเนื้อกับตั๋วเนี่ย เขาก็บ่ใจ้มาหลู่มาจิงเอาเฮาไปกิ๋น แต่ไอ้แม่ก็เอาไว้กิ๋นไว้ตาน กิ๋นก็ตานก็หมกปอประมาณเน่อนะ เอาหยุดเอายั้ง เอาเก็บออมไว้พ่องเน่อ ศรัทธาเน่อ เรื่องตานนี่เฮาก็ตึงตาน ไปวัดนี่ก็คือว่าดีแล้วเนาะ ไปวัดนี่ก็ก๋านทำบุญละนะ ใส่ขันเทศน์ได้สัก 10 สัก 20 เอากะนะ ขอบคุณเน่อ ผู้ที่ทำคนเดิมเปิ้นส่งมานะ อันนี้ก็ข้อคิดต่างๆ เนาะ ก็เดี๋ยวตุ๊ลุงจะว่าธรรมกั๋นเนาะ หลวงเนาะ หื้อมันปึงกับก๋างวาสานะ มีเจ้าภาพเหมือนกั๋น ก็ขอบคุณนะ เจ้าภาพวันนี้ก็คือคุณแม่กันดา ศรีเนตร พร้อมโดยลูกหลานตานเต้าวันนั้นตานเฮอ วันศีลแล้วเปิ้นก็มาเปิดโรงทานขนมด้วยนะ เอาโคมาฮอมมาตานโตย แล้วก็ยอดปัจจัย จะเตสน์น้ำเตสน์ธรรมหื้อคุณแม่กันดา ศรีเนตรเน่อ เปิ้นอุทิศบุญกุศลแด่ดวงวิญญาณของคุณพ่อฤทธิ์ แม่ชุบ ก็แม่ชุม ก็แม่ชุบนี่นะ นาคประสาทเน่อ ในนามสกุลเปิ้นนาคประสาท ถ้าเป๋นป้อเป๋นแม่เปิ้นก็เนาะ แล้วก็ญาติพี่น้องทุกๆ คนที่ล่วงลับดับขันธ์ไปทุกดวงวิญญาณเน่อ ก็เดี๋ยวคุณแม่ถ้าจะฟังอยู่ก็เนาะ จะเตสน์ธรรม แล้วก็มีขอบคุณตังอาฉีเรดิโอจากทุ่งปู่แดงเด้อ สะพานบุญ อาฉีเปิ้นก็โทรมา ตุ๊ลุง ป้อทับผานดอยแดนนะ ป้อทับผานดอยแดน นามสกุลเปิ้นนะ ป้อทับผานดอยแดน พร้อมลูกหลานตานเต้า เปิ้นอยู่บ้านเหล่ามะเหยืองนะ อำเภอบ้านโฮ่ง เปิ้นก็โลมทำบุญเป๋นเจ้าภาพโลมโตยเน่อ ป้อทับฟังอยู่เหรอ บึดก็หยาดน้ำเน่อ ป้อทับ เกมน้ำหยาดไว้ ตุ๊ลุงจะว่าธรรมก่อนเนาะ ป้อนันปัน ป้อนันปัน แม่ฟอง อินมาศนะ ฟังเด้อธรรม เอาละ เอาป้ออาจ๋ารย์ ป้อหนานอ้าย มาอาราธนาธรรมกำ นิพพานัง เยนะกะลัง ละมัง เยนะกะสะยัง ปัณฑิโต ตัง โน มะกัง อุตติสสิตุง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ ฟังธรรมไป จบธรรม สรุปธรรม แล้วก็จะได้ประกาศข่าวสารงานบุญสักหน่อย หรือว่าช่วงสองจ๊ะ แล้วก็จะเปิดสายรอบแรกสักหน่อยเนาะ ศรัทธาเนาะ เอาฟังธรรมละไม้เกิน นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมัง ธัมมะเตสะนัง สัทธา สะวัตติยัง วิหะรันโต อะรัมภะกะเทสิ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันปากั๋นเข้ามาสู่สถาน เปื้อกระตำก๋านหยาดน้ำ อุทิศพร่ำไปหา ผู้มรณาม้วยมอด ขอหื้อบุญอันนี้ไปหลอดเร็วไว เฮาจักไขบอกเล่าต๋ามนักปราชญ์เจ้าเตสนา บัดนี้แลนา สัตถา อันว่าสัพพัญญูพระปุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ พงสำราญยังจอดอยู่ในยอดอาราม อันเหลืองงามบ่ผ่อนอยู่นอกบ่อนเมืองสาวัตถี พระมุนีต๋นผ่านแผ้ว ก็ปรารภแล้วยังพราหมณ์อันมาถามหื้อเป๋นเหตุ พระจึงเตสนายังคาถาอันนี้ว่า ยังกิญจารัมมณั กัตวา กัตวา ตัสสะ ฏานะมัจฉรี ดังนี้ กิระ ดังได้ยินมา ยังมีพราหมณาผู้นึ่งไซร้ อยู่นอกเมืองใหญ่สาวัตถี ไตรปุรีเมืองกว้าง มีจื้ออ้างว่าจานุสโสนี เข้าของมีนักโสด 80 โกฏิเป๋นหมาย มีใจ๋ผายแผ่กว้าง โหมก่อสร้างตางตาน คือหื้อภิกขาหารใส่บาตรแก่เจ้า ศีลสะอาดบุญมาก ตานแก่คนยากเข็ญใจ๋ คนยากไร้อนาถา ตังญาติกาป้อแม่มิตรแก้วแก่สหาย อันจุติต๋ายไปนรกคาบกว่าเป๋นผี อันเศรษฐีผู้ใหญ่มีใจ๋ใฝ่กะนิงหา ยังหมู่วงศาปี้น้อง อันต๋ายจากห้องเมืองคนก็มีหั้นแลนา เอตัมปะนะ ราตติง ยังมีในคืนนึ่งไซร้ พราหมณ์ผู้ใหญ่บุญนา นอนไสยามะม้อย ในปราสาทสร้อยสายสี ยามระวายตรีค่อนรุ่ง ต้านพราหมณ์ก็มากึ๊ดขุ่งไปมา กะนิงหาพับแผ่ ยังป้อแม่ญาติกา อันมรณาต๋ายจากลาละพรากเป๋นผีพ่องก็ได้ กระตำดีไว้ก่อนเตี้ยงบ่ห่อนถ่อยจ๊า กันว่าเขาพรากหน้าต๋ายไปย่อมจักได้ไปเกิดจั๊นฟ้าเลิศปายบนพ่อง กระตำต๋นบ่ดีเป๋นมิจฉาทิฏฐิ ใจ๋หยาบมักกระตำบาปเหลือหลาย กันว่าเขาต๋ายม้วยม้าง บาปอันเขาได้สร้างจักส่งยู้หื้อเมือสู่อบาย จักมีอันใดจ๋ามาจ้วยก้ำ หื้อได้ล่วงล้ำตางผาน เฮาหื้อตานไปหา ยังสรรพสัตตาน้อยใหญ่ จักรอดไขว่สันใด หื้อตานไปหลายหลาก บุญนั้นหากสูญหาย ตานหาคนต๋ายนั้นไซร้ เขาจักได้หรือจา พราหมณ์สังกาในใจ๋ กันอาทิตย์จะใสแจ้งส่องไปต๋ามจ่องโลกา พราหมณ์ก็มาจ๋าบอกกล่าวไขขันข่าวปันหมาย หื้อคนญิงจายข้าใจ๊หาดอกไม้ดวงบาน พร้อมตังภิกขาหารข้าวน้ำนะ วัตถุพร่ำปัจจัยแล้วก็ปากั๋นไปมวลหมู่ เข้าไปสู่วิหารตี้พระทรงญาณยังจอด ก็ไปไหว้พระยอดสาต๋นยอดสามตี้แล้ว ถามพระมุนีต๋นยอดสร้อย ด้วยกำจื่นจ้อยปิยาว่า ภันเต ภะคะวา ข้าแด่พระปุทธเจ้าข้านี้เล่า สังกาว่า สัพเพ สัตตา มวลหมู่อันต๋ายไปสู่โลกนา จุมปู่ป้าวงศา กระตำบุญไปหาผู้มวยหมอด บุญจักหลอดสันใด หรือตานไปนั้นเล่าก็ได้สูญเปล่าดอมดาย บุญนั้นหายกว่าจ้อย ขอพระยอดซอยบุญนา เตสนากล่าวแก้ หื้อหายแก่สาสงสัยแด่เต๊อะ อะถะ โข ภะคะวา เตสัง วะจะนัง สุตวา ในกาละนั้นไซร้ พระตี้ไหว้ต๋นงาม กันว่าพราหมณ์ผู้เฒ่า มาต้านเล่าปู๋จา พระสัตถาต๋นผ่านแผ้ว ก็จึงไขขะอุบแก้ว เตสนากล่าวเป๋นคาถา ว่า อะถาสิ เม อะกาสิ เม ญาติมิตตา สะขา จะ เม เปตานัง ทักขิณัง ทัจจา ปุพเพ กะตะมะนุสสะรัง ดังนี้ ดูราพราหมณ์ผู้ใหญ่ มีใจ๋ใฝ่คะนึงหา ยังญาติกาปี้น้อง อันต๋ายจากห้องเมืองคน บุญกุศลหลายแหล่ อันป้อแม่ญาติกา ตานไปหาผู้ต๋าย จักพลันผายไปหลอด ผู้มวยมอดมรณา ก็จักต้องตั้งกติกาสามสิ่ง จึงอุดมยิ่งกุศล คือตานหื้อต๋นหน่อเนา ภิกขุเจ้าผู้มีเพียร กับตังสามเณรใหญ่น้อย ศีลจ่องห้อยบ่หนี ตานแล้วยินดีหลายแหล่ อุทิศแผ่ไปหาผู้ต๋าย บุญตังหลายไปหลอดไปจุจอด พลันผาย กันว่าผู้ต๋ายฮู้แล้ว ก็มีใจ๋ผ่องแผ้วโมทนา บุญบ่ไกลกาหลีกลี้ หายไปตี้ตางใด เตี้ยงจักไปยกย้าย ออกจากค่ายตี้ผาน ปารมีญาณล้ำเลิศ จักได้ไปเกิดจั๊นฟ้า บุญแก่กล้าหากนำไป ก็จักได้ไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์นั้นแหละนา สัพเพ สัตตา สัพเพ เปตา อันว่าเปรตนานามวลหมู่ ยามเมื่อเขาอยู่เมืองคน กันกระตำต๋นบ่ดี เป๋นมิจฉาทิฏฐิใจ๋หยาบ เป๋นกายกรรมมีบ่จอบ วจีกรรมด่าตอบล่วงร้าย มโนกรรมร้ายใจ๋หยาบ บ่สุภาพต๋ามธรรม บ่มีศีลจ๋ำกับต๋น บุญกุศลน้อยใหญ่บ่ห่อนได้ กระตำเตียวตางดำจะใจ๋ ก็จักได้ไปสู่เสวยกรรมอยู่ต๋ามมี กันเวรกรรมหนีเสี้ยงขาด บุญกุศลจึงจักมาปาดตอดตำ ก็จักได้นำคืนสู่ในตี้อยู่สถาน ได้สำราญจื่นจอย บ่ต่ำก้อยเคืองขี ของได้มีมวลหมู่ อันมีอยู่โลกา คนมรณากล้าผาก ก็บ่อาจจักลากตวยไป เว้นแต่โมทนาไมยหยาดน้ำ กันบุญเขามีมากล้ำเหลือหลาย ก็จักได้พลันผายไปเกิดจั๊นฟ้าเลิศไปบนนะ หรือได้เอาต๋นตั๋วไปอยู่เนรปาน ดังนิทานเก่าจี้ มีดังนี้ดา ฟังบัดนี้แด่เต๊อะ อตีเต กาเล ในกาละแต่ก่อนนับบ่ผ่อนแสนปี๋ ยังมีคหบดีผู้นึ่งไซร้ อยู่บ้านอยู่ใก้เมืองราชคฤห์ปุรี คหบดีผู้นี้เล่ามีลูกเต้าจายเดียว ใจ๋มันเหลียวกล้าหยาบ มักกระตำบาปเหลือหลาย กันว่ามันต๋ายเจียรจากลาละพรากเป๋นผี กรรมบ่ดีสร้างไว้ก็ไปตกไหม้อบาย เป๋น เป๋นตุ๊กข์หลายไหม้หมาด บ่อยู่บ่ขาดนานานำนา ส่วนปิตาป้อเจ้ายินโศกเศร้าอาลัย น้ำต๋าไหลอาบย้อย ย้อนว่าฮักลูกน้อยปุตตา อยู่ต่อมาวันนึ่งเล่า ความโศกเศร้าไหม้หาย จึงขงขวายตกแต่งเครื่องปิ่มแปงไตยตานะ อัฐบริขารเครื่องอาดแล้ว ก็อาราธนาพระมหาสารีบุตรหน่อเนา กับตังภิกขุเจ้าตังหลาย แล้วก็ได้ถวายข้าวน้ำวัตถุพร่ำตามมีแล้ว อุทิศบุญศรีไปหา ยังสรรพสัตตามวลหมู่ อันสถิตอยู่นาทั่วหน้านากู้แหล่งราชฐาน แล้วก็ส่วนบุญตานไปหายังปุตตาลูกเต้า ก็มีหั้นแลนา อะถะ ในกาละนั้นไซร้ ยังมีเตปาไท้ผู้นึ่งเล่า อายุเข้าดาขันผ่อ ผิวพรรณตั๋วเก่า ก็มาดูหม่นเศร้าเสียสี สัญญามีฮู้ใคร่ว่าจักใกล้กล้ามรณา กลอยกลาดจีวิตขาดต๋ายไป จึงเร็วไวก้มเกล้าขาบไหว้เล่าวันตา ในกาละนั้นนา คหบดีได้แผ่บุญศรีไปหายังสรรพสัตว์ ยังสัพเพสัตตา มวลหมู่ถ้วนนากู้ตั๋วต๋น บุญกุศลสุดยอดก็ได้ไปรอด เตปาไท้ลวดยั้งไว้บ่ต๋าย แล้วกลับก๋ายจมจื่นปีติตื่นมนัสสา ก็ไขวาจาโมทนาว่าสาธุ สาธุ สาธุ สามตี กุศลมีผ่องแผ้ว กั๋นว่ากากาดแก้วผายผัน บ่ดับขันธ์คลาพรากจีวิตจากเสียต๋น ด้วยกุศลนั้นไซร้ เตปาไท้บุญนา ก็ได้นำเอาข่าวไปบอกข่าวไขขาน เอาบุญตานตังหลายไปกฎหมายกล่าวอู้หื้อลูกคหบดี ฮู้ต๋ามลายก็มีหั้นแลนา โส ตัง ญาตวา ในกาละนั้นไซร้ กั๋นว่าเตปาไท้บุญนา ไขกิริยาบอกกล่าวว่าเพศต๋นนั้นเล่า ก็ได้ฮู้ข่าวกิริยา ก็กล่าวกำอนุโมทนาโอกาส เพศต๋นนั้นก็ก๊อยคลาดจากอบาย ก็ได้กลับก๋ายไปเกิดบนจั๊นฟ้าเลิศเมืองสวรรค์ก็มีหั้นแลนา อะยัญจะ โข ทักขิณา ทินนา สังคัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะ สัตถานะ โส อุปะกัปปะติ ดูราพราหมณา ผู้ใหญ่ มีใจ๋ใฝ่กุณายังหมู่วงศา ป้อแม่มิตรแก้วแก่สหาย กำอันอนิจจกรรมละพราก ใค่หื้อเขาได้ป๊นจากตี้ผาน จุ่งมีศรัทธาจื้นบานเลื่อมใส ตกแต่งยังจตุปัจจัยตังสี่ แป๋งใจ๋คลี่เจยบาน นำมีอาหารข้าวน้ำวัตถุพร่ำนานา แล้วนำมาถวายตังภิกขุตังหลายน้อยใหญ่ ก็ต๋ามใจ๋ใฝ่ศรัทธา แล้วอุทิศนาบุญไปหาผู้ต๋าย เป๋นกุณหลายมากกว้าง บ่อาจอ้างจาไข ก็บ่มีสิ่งใดเปียบได้แลนา เมื่อนั้นพราหมณาผู้เฒ่า ฟังพระเจ้าไขจ๋าแก้ไขปัญหาหลายแหล่ ก็หายแก่สังกา มีใจ๋โสมนัสสาจมจื้นปีติตื่นเจยบาน ก็นมัสการก้มเกล้าลาพระพุทธเจ้าคืนสู่ ยังตี้อยู่แห่งต๋น ก็มีวันนั้นแลนา บัดนี้นา ก็หากว่าหมายมีคณะสะทาได้ปากั๋นสรงโขงขวายตกแต่งน้อมนำมา ยังมีเจตนาดีแผ่มากกว้าง ปากั๋นมาก่อสร้างตังบุญเปื้อจักอุทิศหนุนไปหาผู้มรณา ลอนเขาได้วางจิตใจ๋อารมณ์อาลัย หรือว่าไปตกอยู่ระหว่างห้องอบาย ตกตุ๊กข์หลายไม่เอา ก็ขอผละบุญอันนี้ไปโยกย้ายพรากหื้อได้ป๊นเสียจากตางผาน ได้สุขเจยบานล้ำเลิศ หื้อได้เมือเกิดเมืองสวรรค์ หรือผละบุญเตียมตันผู้ต๋ายมีมาก ได้ไปเสวยสุขในอยู่ภาคปายบน ก็ขอบุญกุศลอันนี้เล่าไปเติมเข้าจูหนุนหื้อได้ปัน หื้อได้สุขปันปูนเลิศแล้ว ในเวียงแก้วยอดเนรปาน บ่อย่าจะแลนา นิฏฐิตากิริยาอันกล่าวแก้ไขยังธรรมอานิสงส์ทำบุญไปหาผู้ล่วงลับดับขันธ์ ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบไปแล้วหลวงเอ้ย หลับไปแล้วก้า ธรรมอานิสงส์เน่อ เปิ้นตานก๋างวาสาก็ได้ ศรัทธาญาติโยม ช่วงบ่าเดี่ยวนี้เปิ้นป่อยเปรต ป่อยผีกั๋นก็ตานกั๋นไปเต๊อะเนาะ สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านทำบุญหื้อทำเป๋นตาน ชนะก๋านกู้สิ่งกู้อย่าง เอาปอนรวมกั๋นก่อนเน่อ ศรัทธาเน่อ ไปลุกเต๊อะ หลวงไปลุกเต๊อะ ไปเอาปอนก่อนนะ ขอบคุณอาฉีเรดิโอนะ บ้านทุ่งปูแดงสะพานบุญนะ เปิ้นบอกว่าปอทับผานดอยแดน จากปี้น้องบ้านเหล่ามะเยืองเน่อ บ้านโฮ่ง ร่วมทำบุญเป๋นเจ้าภาพตวย แล้วก็คุณแม่กันดา ศรีเนตร พร้อมด้วยญาติ พี่น้องลูกหลานทุกคนนะ อันนี้เปิ้นเป๋นไทยอะไรทำไมตวยนะ ก็เอาโฮงตานมาเปิดตวยวันนั้นน่ะ วันศีลแล้วตี้มาตานนะ ก็ทำบุญถวายตานไปหาคุณพ่อฤทธิ์นะ พ่อฤทธิ์ แล้วก็แม่ชุบนะ หรือว่าแม่ชุมเนี่ยนะ นาคประสาทเนอะ แล้วก็ญาติพี่น้องทุกคนที่ล่วงลับดับขันธ์ไปทุกดวงวิญญาณเนาะ นี่ก็ตั้งอกตั้งใจ๋เอาปอนพร้อมกั๋นนะหลวงเน่อ หยาดน้ำก็ได้ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เอา ตุ๊ลุงเตสน์มรดกธรรมก็จบไป ศรัทธา เตสน์ธรรมวายยองก็บ่เซิงเมืองก็บ่ใจ้ มันไปละไม้ตังขมุ มันไปตังขมุน่ะ ก็ขอบคุณป้อหนานปัน แม่จันฟอง อินมาศ บ้านทาดอนชัย ว่าก็ก๋ายมาหั้นเนาะนะ บ้านทาดอนชัย ไปย่างตี้กาดดอยแก้วกำ ฟังธรรมจบไปแล้ว ศรัทธาญาติโยมขออนุโมทนาเน่อ วันนี้ก็ในบรรยากาศอึมครึม เปิ้นว่าพายุเข้า ศรัทธาญาติโยมตังหลาย พายุเข้าก็ระมัดระวังกั๋น วันพูกตุ๊ลุงก็จะเซาะมาแหมนะ แล้วก็ตี้ว่าจะเตสน์ธรรมเปตพลี แล้วก็ธรรมอานิสงส์สลากภัตตาหาร ปู้นเน่อ วันพัดวันศุกร์ตอนเจ๊าปู้นเนาะ มันโล่งดี วันพัดวันศุกร์ปู้น มีเจ้าภาพตุ๊ลุงตึงเตสน์ไปอะเนาะ เตสน์หื้อศรัทธาได้ฟัง เปิ้นฟังตุ๊ลุงก็ได้บุญเหมือนกั๋นหมดอะ เปิ้นฟังก็ได้บุญ ตุ๊ลุงเป๋นหมอเตสน์ก็ได้บุญ ได้บุญตวยกั๋นตึงสอง ก็เรื่องเบิ่งฝ่ายเน่อหลวงเน่อ นะ อันนั้นก็ศรัทธาญาติโยมตี้ มีกิ๋นมีตานก็หลายตี้เนาะ ศรัทธา ตุ๊ลุงก็ว่าจะประกาศข่าวสารงานบุญสักหน่อย แต่ว่าถ้าบ่เต้าบ่เต้นก็ช่วงตี้สองก็ได้ เวลาตุ๊ลุงบ่เลอะนะ ก็ตักไปตังไลน์ก็มีคุณนิกร ชัยน้อย หนองล่อง 1 ก็ตักทายมาตังไลน์ ขอบคุณเนอะ จากหนองล่อง กลุ่มเทพารักษ์เพื่อนพ้องน้องพี่โตยนะฮะ ชมรมสกาย 70 โตย วันตี้ 9 เนอะ ไปปะกั๋นตี้พระเจ้าอมลิ้นนะฮะ เปิ้นจะมีก๋านแจกบัตรโตยชมรม แจกบัตรชมรมโตย แล้วก็จะได้ตักบาตรกั๋นโตยนะ 60 ผู้ใหญ่เนี่ย เจริญพรแล้วก็นิมนต์นะครับเนอะ แล้วก็แม่หลวงสายฝน จันทร์กุณา หนองผาขาว กราบสาธุ สาธุเจ้า ฟังอยู่เจ้านะ พี่น้องหลายปิง หนองผาขาว คุณแม่สิรินทิพย์ บุญเลิศนะ จากกรุงเทพฯ ไหว้สา กราบไหว้สา ฟังอยู่เจ้า คุณแม่เดือนเพ็ญ ทิมหว่าง อันนี้ก็ฟังอยู่เนอะเจ้า จากหนองหาน น้ำบ่อหลวง อันนี้เจ้าภาพเนอะ คุณแม่กันดา ศรีเนตร ฟังอยู่ที่หางดง ชัดเจนดีเจ้าค่ะ นะ แม่ศรีทรจากหนองบัว ชัยปราการโตยเนอะ ตักมา แล้วก็คุณโยมยุพิน หอมมาลา ปี้น้อยเนอะ จากแม่หยวกนะ กลางเวียงเจียงใหม่ก็ตักมา วัดเหล่ามณฑานะฮะ 46 โตยเนอะ เนี่ย ป้าวรนาถโตยเนาะ ป้าวรนาถโตย เดี๋ยวก่อนเนอะ แล้วก็มีอำพร นินประยูร โตย ฟังอยู่เจ้า ปี้อ้ายบรรจง คันธวงศ์ อันนี้ตัวแทนพี่น้องน้ำดิบเนินเนอะ ฟังอยู่ เจริญ แน่ เจริญอย่างเดียวนะ ฟังอยู่ แม่ครูทองคำ ทิวงศ์คำ จากเสาหิน ศรีบัวบาน ว่าก็ก๋ายไปหั่นน่ะเนอะ คือละปิ๊กเถิงบ้านปอเกือบ 2 ทุ่มอะนะ ฝนหยุดแล้ว คุณแม่ยายจันทร์ ยายจันทร์ เวียงตาการ ทุกวันติ๊ดเนอะ เปิ้นได้มีเปิดประกาศหมู่ครัวอุ้ย ฟ้าประทานเนี่ย ฟ้าประทานก็ฟังอยู่ โยมผ่องศรี แก้วฟั่น ฟังจากสันกำแพงเนาะ ศรีนวล ศรีจม แม่ศรีนวล ศรีจมก็ฟังอยู่เนอะ ศรีนวล ศรีจมนี่เปิ้นฟังปูน สันตุ่นโมงนะ แม่อายเนาะ อ้าว อันนี้ก็ตักมาตังไลน์นะ ศรัทธาญาติโยมตังหลาย ฟังกั๋นหลาย ฟังกั๋นนัก ตุ๊ลุงจะเช็คคืนก่อนเนอะ เช็คคืนรอบแรกก่อนนะ ไผจะโทรมาก็เดี๋ยวตุ๊ลุงก็จะย่างหื้อกำนะ สายแรกนี่ไผมาก่อนนี่ เจริญปอน เจริญปอน ปิด มาจากไหนจ๊ะ โอ้ ยายพร ยายพรก้า ยายพรมาก่อนเปิ้นเนี่ย ฟังจากร้องวัวแดงเนาะ ยายพร ฟังจังละก้า ฝนตกมันค่ำนี่ ฝนตกนะก้า นี่ก็ฝนตกสิ เดี๋ยวนี้ย่างไปละนะ เดี๋ยวสิ เมืองไงเจ้าอะ ไป หาข่าวเจ้าน่ะ หาฝนบ่ โอ้ นั่นน่ะ มันเป็นหยัง เป็นหยัง อัน มันถึงยามบ่เนาะ กลางสามันปึง แล้วมันกำลังมา มันร้อน เอิ้นตอน เดี๋ยวนี้ก็เอิ้นแล้ว หยุดแล้ว แต่มันอึมครึมอยู่ มันถ้าได้ตกคืนเปิ้นเนาะ อันหัวน้อยๆ นี่อะ ย่างแล้ว ย่างแล้ว เจ้าตกสินะกะ ตกบ่หลาย ขอบคุณยายพรนะ อยู่ดีมีสุขเด้อ โอ้ วันน่ะ วันนี้มาเป็นเบอร์แรกนะ ยายพรนะ เจริญปอน ไหว้สาครับ นี่น้องเบี้ยว น้องเบี้ยวนักข่าว มาแล้วครับผม น้องเบี้ยว ฟังชัดเจนดีนะครับตุ๊ลุง ดีแล้ว ดีแล้ว เป็นกำลังใจตุ๊ลุงด้วยนะครับ โอ้ ขอบคุณน้องเบี้ยวเนอะ สุขภาพแข็งแรงด้วยครับผม โอ้ สา เหมือนกัน เหมือนกัน ครับ กันเพลงตุ๊ลุงออกเปิ้นหนึ่งรายงานเนอะ เสียงออกแล้วเนอะตุ๊ลุง เสียงออกแล้ว เจริญปอน ครับ ไหว้สาด้วยความเคารพครับ โอ้ หลวงพ่อใหญ่ แล้วก็เดี๋ยวถ้าเบรก เปิดเพลงสักเพลงขอโทรคุยหลังไมค์หน่อยเนอะ หลวงพ่อมานิด ได้เนาะ อาจารย์ ครับ ครับ ได้กะ ถ้าตุ๊ลุงเบรก เปิดเพลงสักคำไหมนะ ตุ๊ลุงขอโทรคุยหลังไมค์หน่อย ครับ ก็จะขอรบกวนน้อยๆ หน่อยเนอะ ครับ ครับ ได้กะ ได้ ถ้าคนอื่นคนโทรมาเปิดมาก็ดึงแนวฟ้านะ ฝนตกวันไหนแม่ตุ๊ลุง ตอนนี้ตกหน่อยเดียวอะ ตกหลาย โอ้ แต่เจ้านี่ผมกำลังออกวัดไปหน่อย เดี๋ยวไปบิณฑบาตอ่ะ มันอ้อยสวยๆ แล้วไปขังอยู่บ้านพุ่นอ่ะ เลยฉันเพล ฉันเจ้า มาจุมนุมเลยผักนั่นน่ะ โอ้โห ตกมันแน่หนา มันยาวหมด บ่าย 2 โมงครึ่งนี่ตะกี้เนี่ยหันได้แล้วฮะ ตอนนี้ ตกหนักตกหลายแท้ๆ ดีแล้ว เดี๋ยวถ้าจะได้ผมจะขอคุยหลังไมค์หน่อยเนอะ ครับผม ได้กะครับ ครับ ไหว้ สา ไหว้สาครับ สาธุ สาธุ หลวงพ่อมานิต ถาวโร เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อมรเนาะ เจ้า วันนี้ฟังธรรมอยู่อึมครึม ว่าจะตกหนักตุ๊ลุง บ้านเฮาอะ ตกน้อยเดียว ดอยครั่ง มันมืดบ่ได้เจ้า ฟังอยู่ชัดเจนดี ตกบ่หลายนั่นน่ะ ตอนนี้ก็ตกหน่อยเดียว เนาะ ตกบ่หลาย ตกหน่อยเดียว มันกำลังนากะเนาะ นั่นกะ มันเป็นพายุแล้วมันก็มาหนักอยู่ เจ้า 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 ขอบคุณแม่เนอะ แม่เนอะ มันชัดเจนอยู่ เจ้า เจ้า สา ไหว้สา เจ้า แม่อมร ทาดอยข้าง 089 955 6506 เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ เสียงป้อยนี่แม่สีทอนกันเนี่ย เจ้า ฝนตกนะตุ๊ลุง ตกหน่อยเดียว ตกสิหน่อยเดียว เดี๋ยวนี้มันตกละ เอิ้นไปละ ตกวันค่ำ ได้ยินกัน ยักษ์นี่ หนองบัวชัยปราการเนาะ วิทยุบ่ดังเด้อวันนี้นะ ตุ๊ลุงเชียวละโบละดักวิทย์อะ ตุ๊ปีโจ้เขาได้ไปหับตานยะ ไปกินสลากก้า เปิ้นได้ผ่อเนาะ แฟตหมดเลย ฟังทางมือถือนี่ โอ้ ดีค่ะ ฟังได้หลายตางเนาะ เจ้า กำลังใจนะตุ๊ลุง ขอบคุณเนอะเจ้า สาธุ สาธุ พี่น้องชัยปราการ ก่อนออกรายการตุ๊ลุงก็เช็คระบบว่าแม่แจ่มก้า องคลุงในเมืองก้า เมืองฝางก้า วัดห้วยตองสัก เจริญปอน ครับ ไหว้สาครับตุ๊ลุงครับ อ๋อ ปอหลวงวินะ ครับ วันนี้ฝนตกตุ๊ลุง ตอนนี้ วันนี้ฝนตกขนาดวันนี้อะ อ๋อ ตกปอหลายเหรอเนี่ย วันนี้ตก วันนี้ตกหนักแต่เจ้านะ เดี๋ยวนี้ มันเดี๋ยวนี้ยังอะได้ละ อ๋อ ตกก็จุ่มเย็นเนาะ มันก็ปึงกลางสาเนาะ ครับ ครับ กำลังใจเนอะ โอ้ ขอบคุณปอหลวงวินเนอะ ครับ ปอหลวงวินนี่ ปอหลวงวินนี่สบายหน่อย เพราะว่าฟังสายตรงนะเนี่ย เวียงป่าเป้าพุ้นนะ ฟังสายตรงจาก 104 อะ เจริญปอน 089 955 6506 เจริญปอน ไหว้สาครับตุ๊ลุง ปอนันป้านะ ครับ โอ้ ตกหลายเยี่ยมเลยดิ หลายเยี่ยมนี่ ปอนันปัน อินมาศ ครับ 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 ปอนันฟังเจ้าละกะ พาดอนชัย แต่เราเปิดประเดี๋ยวเนี่ย ป้าประเดี๋ยวเนี่ยพอดีอะ เปิ้นกล่าวขอบคุณเจ้าของถ้ำเราแหละ ครับ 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 สาธุเนอะปอนันเนอะ ฟังไปเลยๆเนาะ สาธุ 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 ขอบคุณปอนัน ปอนันปัน อินมาศนะ เปิ้นอยู่ปุ้นทาดอนชัยนะ ทาดอนชัยก็ใกล้ๆกับหลังโรงพยาบาลบ้านท่า แม่ทาเนาะ ก่อนนั้นตุ๊ลุงก็เคยไป ไม่ใช่เข้าโรงยานะ ก็คือไปเยี่ยมคนไข้นะ เป๋นตุ๊เจ้าเหมือนกั๋นเนี่ย เปิ้นอยู่บ้านท่านะ ไปเยี่ยมเปิ้นน่ะ บ้านท่านี่ก็โรงพยาบาลขนาดเล็กนะ บ่ใหญ่เหมือนกั๋นนะ เอาให้ได้อีกก่อนบ่เนาะ ก็เดี๋ยวก็มาฟังกั๋นต่อแถมเนาะ ขอบคุณเด้อ โอ้ มาละ อินดูเปิ้น อินดูเปิ้น เจริญปอน ไหว้สาตุ๊ลุง อันนี้คุณเฒ่าโบกก้างกะ คุณเฒ่าโบกก้างฟังอยู่เนอะ ฝนตกเหรอ พระธรรมจัดมนต์ เจ้า โบกก้าง สันกำแพงเนาะ ว่าอยู่ดีมีสุขตุ๊ลุงเนอะ สาธุ สาธุ บุญมาอยู่ อ่ะ เจริญปอน ภาษาครับลุง อันนี้ตังใด ปค น ปค น หมื่นแหลมได้มาเนาะ สบายดีเนาะ ตามอัตภาพ ตามอัตภาพ ปค น ปูคาเหนือ วันนี้วันฝนเนาะ วันนี้วันฝนน่ะ บรรยากาศปิ้นใจแบกหมอนได้ ครับผม เคลียร์ถ้ำนะท่าน น่ากะ คนเขาเขียนธรรม น่ากะ เล่าธรรม เล่าธรรม ครับผม ขอบคุณพระนานเนอะ เจ้า สาธุ สาธุ เอาเฮ็ดอีกก่อน ศรัทธาญาติโยมทั้งหลาย เพราะว่าเดี๋ยวเฮาพักเบรก แล้วก็เดี๋ยวตุ๊ลุงก็จะมาเล่านิทานแถมนะ ประกาศข่าวสารงานบุญเล็กน้อยนะ เฉพาะกะกินสลากเดียวกันเนาะ มีอาจารย์นิพนธ์เปิ้นเขียนกลอนมา เขาถาม โลกนี้คือละคร นี่ คือละครโรงใหญ่นะ เฮาทุกคนต่างเป็นตัวละครทุกคน บางพ่องก็แสดงเป๋นป้อเป๋นแม่ บางพ่องแสดงเป๋นลูกเป๋นหลาน บางพ่องก็แสดงเป๋นปู่จ๋ารย์ บางพ่องก็แสดงเป๋นตุ๊เจ้านะ พระเจ้าตา เปิ้นเขียนว่า โลกเรานี้ยังดูอดสูนัก โลกเรานี้ยิ่งดูอดสูนัก กิเลสชักพาหลงน่าสงสาร เปรียบเหมือนโรงละครยอกย้อนมาร ต่างซมซานแข่งขันแสดงกัน ต่างซมซานขันแข่งแสดงกัน บ้างยากจนทุกขเวท บ้างเศรษฐี บ้างผู้ดี บ้างไพร่ใครเขาหยัน บ้างชิงชัง บ้างรักปักชีวัน บ้างสุขสันต์ บ้างโศกวิโยคตรม ชั่วและดีมีจนคนมนุษย์ บ้างผ่องผุดสดชื่น บ้างขื่นขม บ้างหลอกลวงมุสาไม่น่าชม โลกระทมโศกสลดรันทดใจ สาธุ เป๋นกำกลอนเน่อ ศรัทธาเนาะ กำกลอนของอาจารย์นิพนธ์ คนโคราชนะ ตุ๊ลุงก็จะพักเบรกสักกำเนาะ เดี๋ยวก็มาฟังกั๋นต่อ ระหว่างพักเบรกนี่ก็หลวงพ่อเปิ้นจะโทรมากั๋นเดี๋ยวก่อนเน่อ ฝากเพลงนี้ไว้เนาะ อรวี สัจจานนท์ โลกนี้คือละคร ฟังกั๋น เดี๋ยวมาปะกั๋นเน่อ เอาแล้ว ศรัทธาญาติโยม เจริญปอน ช่วงตี้สองสุดท้ายแถมกำเนาะ ศรัทธาเนาะ มาอู้มาจ๋า มาปบมาปักกั๋นแถมช่วงสุดท้าย รายก๋านตุ๊ลุงนี่ก็เป๋นธรรมชาติเนาะ ธรรมดานะ เป๋นกั๋นเองเนาะ ศรัทธาก็บ่ต้องไปอันเกรงใจ๋นะ เรียกว่าเล่าสู่จู้กั๋นฟัง เล่านิทานพ่องสังพ่องเอ๊ะกะเนาะ มีกำฮ้อนกำฮ้ายหยังหื้อไผก็ว่ากั๋นไปนะ สายปี้สันปี้สันน้อง มีปริศนาธรรมเนาะ ศรัทธาญาติโยม ปริศนาธรรมธงกฐินน่ะ อันนี้ก็มันใก้หน้ากฐินแล้ว ศรัทธาเนาะ ธงกฐินมีสี่ คือ ธงจะเข้ ธงมัจฉา ธงตะขาบ ธงเต่า เนี่ย มันเป๋นปริศนาธรรมของคนโบราณนะ ศรัทธาญาติโยมตังหลาย เปิ้นว่าข้อตี้นึ่ง ธงจระเข้นั้นก็หมายถึงความโลภนะ จระเข้นี่มันปากกว้างยะ ปุดโธ่ ศรัทธาญาติโยม เวลาเฮาผ่อสารคดีอะ เวลาแมงเนี้ยก็ ควายป่านะ มันข้ามน้ำนะ มันข้ามห้วยนะ มันกาบ มันกว้า โอ้ มันนั่นกินควายกั๋นนะ ศรัทธา จระเข้นั่นน่ะ ปากมันกว้าง จระเข้ แต่มันก็มีคุณประโยชน์เนอะ กั๋นถ้าว่าเปิ้นเอาหนังมาแป๋งกระเป๋าอะ แป๋งว่ะ หนังจระเข้นะ จระเข้ แล้วก็สอง ตะขาบ นี่ ธงตะขาบนี่ก็หมายถึงความโกรธ ตะขาบหรือว่าไจ้แคบเนี่ย ปุดโธ่ มันมีปิ๊ดเผ็ดฮ้อนเหมือนกับความโกรธของเฮาตี้มันแผดเผาจิตน่ะ คนเฮาเนี่ยถ้าว่ามันโขดมันเกลียด มันหน้าดำหน้าแดงเนี่ย หน้าอย่างเปิ้นว่าหน้าไม่บอกบุญรับนะ หน้าดำหน้าแดง มันโขดหน้าดำหน้าแดงนะ ไอ้น่ะเนาะ เพราะว่ามันมีปิ๊ดเร่าร้อนนะ อันจะแคบ ไผเกยมันขบพ่องตุ๊ลุงนี่สองเตื้อเนอะ โอ้ มันขบเจ็บนะ โธ่ ข้ามวันกั๋นเนอะ ศรัทธา ไกวโขบกั๋นเนอะ มันจะหายนะ จะเว้าก็เกยขบมาละ ฮู้จักจะเว้าอะหลง จักเข็บแมงเว้าอะ จะเว้านี่ก็คือมันคล้ายๆ กับแมงป่องนะ แต่มันตั๋วใหญ่นะ มันขบนะ โอ้โห เจ็บนะ ของพวกนี้มันมีปิ๊ดทั้งนั้น ปิ๊ดเจ้ากรรมนายเวรเฮาเนอะ นะ นี่ตะขาบก็คือความโกรธนะ พิษมันร้อนแรง เมื่อความเฮาโกรธ ถ้ามันเหมือนกับแผดเผา เผาจิตเผาใจ๋เฮา สาม โยม นางมัจฉานี่เหรอ ก็หมายถึงความหลง นางมัจฉานี่เปิ้นว่ามีเสน่ห์แห่งความงามที่ชวนหลงใหล อันนี้คือมัจฉาเนอะ มัจฉานี่เป๋นเสน่ห์แห่งความงามชวนหลงใหล คือความหลงอะนะ แล้วก็สี่ เต่าขึ้นดีเอ้ย เต่านี่ดีหมายถึงสติวะนะ คือการระแวดระวังรักษาอายตนะทั้งหก ดุจเต่าตี้มันจะหดอวัยวะของมันเข้าอยู่ในกระดองบัดนะ อยู่ในอ่องเต่า นี่เนาะ เต่านี่มันต้องกั๋วหมาขบนะ หมาก็มาเต๊อะนะ มันหมาขบมันได้ มันจะหดหัวหดตี๋นมันเข้าในอ่อง หมาก็เยียะหยังมันได้ นี่ เต่านี่เป๋นสัตว์ตี้สะเทินน้ำ สะเทินบก บกมันก็อยู่ได้ น้ำมันก็อยู่ได้เนอะ นะ อันนี้เป๋นสัตว์เดรัจฉานเนาะ มันมาในกระทง มาในธง แล้วกั๋นเปิ้นตอดกฐินนี่นะ ศรัทธา ตอดกฐินนี่เปิ้นว่า ธงมัจฉา ธงเต่า ธงหยังเนี่ย เปิ้นเจ้าภาพเปิ้นจะขอไว้ จะขอไว้ไหน เอาไว้ต๋ามร้านก๊าร้านขาย ก๊าแม่นขายหมานว่าหลงจองไว้ลอเด้อ วัดใดตี้มีหน่อยก็เอาซื้อไว้หลายๆ ว่าเจ้าของลู่ก็เนี่ย โอ้โห ศรัทธา เปิ้นว่าเป๋นของดีมงคลเนาะ เอาไว้ปักตี้ร้าน ร้านก๊า ร้านขายก๊าขายไล่ลองก๊าโมนขายหมานอีกอะนะ แล้วก็เปิ้นจะมียันต์เนี่ยนะ ศรัทธา ยันต์นี่เนาะ ยันต์เอาห้อยต๋ามเตียน ตี้เฮาสืบชะตากั๋นแล้ว แล้วอีบอกก็จักเอาของไผมาเนี่ย ลู่กั๋น มันเป๋นกุศโลบายนะ แต่ว่าของดีนะ ศรัทธา ของดีจากงานบุญเนอะ นะ จะไปประมาทเนอะ ศรัทธา เอาละ ตอนนี้ไปตุ๊ลุงจะได้เล่านิทานเนอะ นะ เล่านิทานสักเรื่องสองเรื่องก่อน ศรัทธา นะ พานปาโล นะ พานปาโล พันธนชาดก แปลว่าพานปาโล ณ ฝั่งแม่น้ำโลหินี พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้เปื้อจี้หื้ออันพระประยุรญาติ หันว่าโต้ษของความทะเลาะเบาะแว้งกั๋นนี่บ่ดีเลยนะ ความว่าในอดีตมีหมีตั๋วนึ่งนะ หมีเนี่ยก็คือสัตว์ขึ้นเก๊าไม้ได้ เลี้ยงลูกด้วยนมนะ หมีเนี่ยนะ มีหมีตั๋วนึ่ง นอนอยู่ใต้ปื้นตะเคราะห์ ปื้นต้นตะเคราะห์ ตะเคราะห์นี่จะหื้อนะ เก๊ามันจะหื้อนะ เก๊าใหญ่นะ ปื้นต้นตะเคราะห์ เมื่อกิ่งไม้มันตกลงมาเนาะ กิ่งไม้แห้งมันตกมาเป๋นธรรมชาติ เป๋นธรรมดา เดี๋ยวมันหักตกใส่หมีอะ หล่นล่วงมาตกใส่หัวหมี ตกใส่หัวหมีเขานะ อดตั๋วหมีนะก็ปิ้นเดือดปิ้นแค้น เดือดเหอะ หมีนะก็เข้าใจ๋ว่ารุกขเทวดาเนาะ กลั่นแกล้งกั๋นเนี่ย รุกขเทวดากลั่นแกล้งกั๋น แต่ผูกใจ๋เจ็บอะ ผูกใจ๋เจ็บกับรุกขเทวดา เพราะว่าไม้ใหญ่ไม้หลงกั๋น มีผีก็มีนกเก๊านะ ศรัทธา เพราะว่าอาศัยอยู่หั้นมันก็จะมีรุกขเทวดา เปิ้นว่าปิ้นวิมาน เปิ้นว่าวิมานของรุกขเทวดา แต่ก็มีแต๊นะ ปรากฏว่าหมีนั้นมันโขด มันเกลียดหื้อกับรุกขเทวดา หาว่ารุกขเทวดากลั่นแกล้งมัน ผูกใจ๋เจ็บอะ จึงไปบอกหื้อคนตัดไม้ มันจะจ่างนะ ไปบอก ไปตัดไม้มันเก๊านั้นร้อยอะ ไปบอกว่าต้นไม้ตะเคราะห์น่ะ เป๋นไม้ดีเน่อ เน่อแข็ง เอาไปแป๋งเสาเฮือนก็ได้ เอ๊ะกะเนาะ ประมาณนั้นน่ะ ไปบอกหื้อคนตัดไม้ ฝ่ายรุกขเทวดาเนาะ เมื่อจะโดนตัดไม้แล้วเนาะ โอ้ มันเอาเลยสตินมาแล้ว มันจะว่าเอามุยดู แอะแอะแอะ ปะโถ ไม้เต้าใหญ่เต้าโกนเนี่ยซะ 5 นาทีก็บ่ถึงอะ ปะโถ เปิ้นใหญ่มาเป๋น 100 ปี๋อะ เอาเครื่องสติน แอะ ปะโถ บักเต้านึ่ง ผ้าใส่เต้านึ่งก็เดินกุนบ่ม ดู เปิ้นอายุเป๋นหลายปี๋น่ะศรัทธา บ่ถึง 5 นาทีอะ ปึงมันฉิบหายกับป่าไม้เฮาเนาะ เฮาผ่อแล้วตี้อันตี้น้ำท่วมน้ำนองนะ ก็เวลาฝนตกน้ำท่วมน้ำถางนะ ไม้ซุ่งกับหยังนะ เขตไม้เขตตอกอะ มันมาเนาะ ฝ่ายรุกขเทวดาก็ มึงเย้ยกูได้ กูก็ได้เย้ยมึงอะ เนี่ย เอาอันน่ะ เอาหนามหยอกเอาหนามบ่ง หลังจากตี้โดนวิมานกุนแล้วเนาะ รุกขเทวดานั้นก็ไป รุกขเทวดานั้นก็ไปบอกหื้อคนตัดไม้กะ ตัดไม้อะ คนตัดไม้ก็บอกว่า มันไปทำลายต้นไม้ไปแล้วเนาะ จึงไปบอกหื้อคนตัดไม้ว่าหนังหมีนี่นะ หนังหมีเนี่ยเอาไปหุ้มล้อรถได้ดีนักแลว่ะ เอาไปหุ้มล้อรถ ล้อรถก็มีเหมือนก่อนอะ เอาไปหุ้มล้อรถน่ะดีนักแลว่ะ ปะโถ ปรากฏว่าคนตัดไม้ตะเคราะห์ได้ไม้ไปแล้ว โอ้ โจกสองจั้นเฮ้ยนะ ปิ๊กมากลับมาก็มาฆ่าเมียโด ต๋ายตึงสองจ้ะ ครั้งนั้นพระตถาคตของเฮาเนี่ย เสวยพระชาติเป๋นรุกขเทวดาอยู่ต้นไม้แถมต้นนึ่ง เฝ้ามองความเป๋นไปทั้งหมด แล้วก็จึงรำพึงหื้อกับตั๋วเองว่า ก๋านทะเลาะเบาะแว้งนี่ นำมาซึ่งความหายนะเน่อ จบศรัทธา กาลต่อมารุกขเทวดาหันเหตุก๋ารณ์นั้นก็คือองค์พระตถาคตนั่นเอง ข้อคิดเรื่องนี้เปิ้นบอกว่า ควรจะถ้อยทีถ้อยอาศัยซึ่งกั๋นและกั๋น เพราะว่าก๋านทะเลาะเบาะแว้งนะ ก๋านผิดพ้องหมองใจ๋กั๋น ก๋านโขดก๋านเกลียดกั๋น บ่ก่อหื้อเกิดผลดีเลย แน่ จบเน่อศรัทธา ปองดองกั๋นนะโลมเน่อ ปองดองไปโขดไปเกลียดกั๋น เปลี่ยนจิตเปลี่ยนใจ๋เน่อ ปี๋วันเดือน พ.ศ. บ่ยังเปลี่ยนน่ะนะ ฉะนั้นก็เปลี่ยนจิตเปลี่ยนใจ๋ ไผบ่ปากหอผ่อหน้ากั๋นเน่ ก็ดีกั๋นเน่อ คนเฮานี่อายุถึงปอ 100 สักคนน่ะ ว่าเปิ้นว่าตั๋ว มื้อเฮาก็จากกั๋นไปละโลมเอ้ย ไผปี๋หนี้ปี๋สินก็สาย เอาแถมเรื่องนึ่งนะศรัทธา เวลาตุ๊ลุงปะเลอะเนาะ เดี๋ยวประกาศข่าวสารงานบุญ อัมพชาดก อัมพชาดก เปิ้นว่า มนต์เสกมะม่วง อันนี้ตุ๊ลุงเกยเล่านะ เมื่อก่อนนี้มันยาว แต่อันนี้เป๋นพิสดารเน่อ แต่ตุ๊ลุงจะแหมเอาเนาะ ณ เชตวันวิหารนะ พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้ เปื้อจี้ว่าบ่เป๋งจาตินี้เต้าอี้ ภพนี้เต้าอี้เต้าอั้นนะ แต่ในอดีตชาติเตวทัตก็เกยตี้ว่า เกยเสื่อมจากฌาน เพราะว่าบ่นับถือพระพุทธเจ้า นะ เป๋นอาจ๋ารย์ แปลความว่า คือความว่าในอดีต เมื่อครั้งพระตถาคตของเฮาเนี่ย เสวยพระชาติเป๋นจัณฑาลผู้วิเศษ จัณฑาลนี่แปลความว่าต่ำต้อยตี้สุดอะหลวงนะ พราหมณ์ แพศย์ ศูทร แล้วก็จัณฑาลนี่ฮะเนาะ จัณฑาลนี่เป๋นว่าเปิ้นกิ๋นใจ๊ก้าไอ้นะ เป๋นคนตุ๊กข์คนผานกั้นอยาก อันนี้ก็คือว่าเปิ้นมาเกิดมาในตระกูลจัณฑาลนะ พระพุทธเจ้าของเฮานี่นะ แล้วก็คืนว่าเปิ้นมีมนต์เสกโมง หื้อออกลูกนอกฤดู ไม่ใช่ฤดูอะ ออกลูกแม้ไม่ใช่ฤดูอะ โอ้ ตุ๊ลุงก็มาขะใดแต๊เน่อ มนต์ของเปิ้นน่ะ กั๋นได้แล้วนะ ศาลนี่มันต้องมาถามหาเน่อ จะไล่เป่าหื้อมันจ่อบ่น่ะ ลำไยน่ะ มันถูกนะกะตุ๊ มันถูกแต๊ เดี๋ยวนี้แปงพอแล้ว โอ้ อันนี้เหลือศาลก็บอกเสกเป่าโมง เป่าโมงหื้อสุกในไม่ใช่ช่วงฤดูนะ โมงก็ดี ส้มสุกลูกใหม่ เสกได้หมดอะนะ จัณฑาลคนนี้นะ จัณฑาลผู้วิเศษเนาะ จึงหาเลี้ยงชีพโดยก๋านขายผลไม้นะ โอ้ ไปได้ลงทุนเนี่ย ปุ๋ยก็บ่ได้ซื้อ สารก็บ่ได้ซื้อ เป่าป่อย เป่าป่อย ใผอยากหยังพ่อง ใผอยากโมงอะ เอาจ๊างงาแดงนะ งาจ๊างแดงมานะ ใผอยากถั่วเลนะ เป่าถั่วเลมา เอา ขายถูกขายหัดไปพ่องเนาะ ของเฮาบ่ได้ซื้อได้ขาย บ่ได้ลงทุนหยังนี่ เป่าคาถาไอ้น่ะ เสกเข้า เสกเข้า ปดจนล่ำลือซาไป เมื่อล่ำลือซาไป ก็มีพราหมณ์ผู้นึ่งเน่อ พราหมณ์ผู้นี้เดินทางมาจากเมืองปาราณสี เปื้อจะมาขอเฮียนมนต์วิชาวิเศษนี่นะ ได้หันผลไม้ตี้จัณฑาลขายเลี้ยงชีพ ก็ฮู้ได้ว่า อันนี้เกิดแต่มนต์วิเศษดูเอ้ยนะ จึงฝากเนื้อฝากตั๋วไปสนิทสนม ตี๋สนิท ฝากเป๋นศิษย์ของอาจ๋ารย์ แน่ ได้ร่ำเรียนในมนต์ ขอร่ำเรียนในมนต์บทนี้เต๊อะ เอ้ยนะ มนต์ใด มนต์ตี้เสก ปลุกเสกอันผลไม้หื้อมันสุกน่ะ นอกฤดูเอ้ยกะ จัณฑาลก็จึงฮับพราหมณ์เป๋นศิษย์โดยมีตั้งเงื่อนไขไว้เน่อ เงื่อนไขว่าจาใด ว่าถ้าผู้ใดมาจ๋าถามว่า พราหมณ์ท่านเรียนมนต์นี่มาจากไหน หื้อท่านตอบความสัตย์เป๋นจริงเน่อ เปิ้นก็บอกไปว่า ถ้าไปเฮียนจากจัณฑาลมาอี้กะ นี่นะ จากจัณฑาล พราหมณ์ก็ฮับปากว่า เมื่อฮับปากแล้วจึงเล่าเรียน จ๋นสำเร็จวิชาเนาะ โอ้ สำเร็จวิชาแล้วก็เลยออกไปทำมาหากิ๋นแล้วเนาะ เมื่อกลับเข้าบ้านเข้าเมืองไป มีมนต์เสกแล้วนี่เนาะ เสกโมงก็ได้ เสกหยังก็ได้นะ เลยเข้าไปในพระราชวังกะ แน่ มันกิ๋นสูงแล้วแหละ เข้าไปในพระราชวัง ไปถวายบังคมพระราชา ก็ไปเสก ไม่ใช่ปลุกเสกนะ ไปเสกโมงถวายพระราชาว่ะ จ๋นได้รับก๋านยกย่องแล้วก็ได้รับลาภสักการะนี่ แต่ว่าเมื่อพระราชาได้ออกปากถามนะ เปิ้นถามละ เปิ้นถาม พราหมณ์ หมายความว่าเปิ้นปูนบำเหน็จหื้อมันจะหลายนะ มีเข้าของเงินทอง แล้วก็มีแต่งยศหื้อมันตวยนะ พราหมณ์ได้ร่ำเรียนมนต์นี้มาจากไหน เปิ้นถามแล้วดอก พราหมณ์ ท่านเรียนมนต์นี้มาจากไหน พราหมณ์จึงกราบทูลความเท็จไปนะ ต่อพระราชา กันจะว่า โดยว่า ถ้าข้าพเจ้านี่เฮียนมนต์มาจากจัณฑาลก็ต่ำต้อยเกินไปว่า ดีอายเปิ้นนี่ว่า เฮียนจากผู้ตี้มียศศักดิ์ต่ำนี่นะ ว่าจัณฑาลนี่เปิ้นกิ๋นใจ๊หรอ ข้าพเจ้านี่ก็ไปเฮียนปู๊นกะเมืองตักกศิลาปู๊นน่ะ จากทิศาปาโมกข์เอ้ย มันเอาตี้อันเปิ้นแอบอ้างปู๊นดอก หลังจากนั้นพราหมณ์ก็บ่สามารถตี้จะเป่ามนต์ได้อีก นาน เป่าไหนก็แห้ว เป่าไหนก็แห้วอะ บ่มีเลยนะ เพราะว่าผิดกำสัญญาต่ออาจ๋ารย์เนาะ มันแบบว่า มันเจอเปิ้นน่ะ เปิ้นบอกว่าตอบความจริงเน่อนะ กำเป๋นความจริงบ่ได้กิ๋นตลอดนะ ความจริงเป็นสิ่งที่ไม่ตายนะ สัจจัง เว อมตา วาจา จึงไปสารภาพกับพระราชาว่า ข้าพเจ้า เพราะว่าพระราชาทำหื้อพระองค์ตำหนินะ เมื่อว่าฮู้แล้ว คนนี้มีสัจจะวาจาดู พระองค์ก็เลยตำหนิ แล้วก็ริบนะ ริบก็คือยึดเอาลาภสักการะ ก็เอายศออกมาหมดนะ เหลือเป๋นคนเปล่าธรรมดา พราหมณ์นั้นก็จึงหวนกลับมาหาอาจ๋ารย์ตี้เป๋นจัณฑาล เปื้อจะเล่นมนต์อีกนะ ครั้งนั้น แต่เมื่อฮู้ว่าเฮนบ่ได้เป๋นครั้งตี้สองแล้วนะ พราหมณ์ผู้นั้นก็เลยตรอมใจ๋ต๋ายในตี้สุด ขึ้นต๋ายไปว่าหั้น ในกาลต่อมาพราหมณ์ผู้นั้นก็คือศิษย์ของพระเทวทัตนั่นเอง ในกาลบัดนี้แน่ ส่วนจัณฑาลนั่นก็คือองค์พระตถาคตนะ จบ ข้อคิดเรื่องนี้เปิ้นบอกว่า ผู้เจริญย่อมไม่ลืมคุณเนี่ยของอาจารย์ จบไปซะนะ อันนี้ก็ยาวหน่อยนะซะนะ ความจริงก็บ่ยาวนะ ตุ๊ลุงแหมพ่องนะ อันนี้เป๋นนิทานธรรมนะศรัทธา มาจากในธรรมนะ มาจากในธรรม หื้อศรัทธาได้ฟังกั๋นเนาะ ก็ฝากไว้นะ ก็ขอหื้อมีสัจจะวาจา แล้วก็ขอหื้ออันศรัทธาญาติโยมตังหลาย อู้กั๋นแบบความจริงเนาะ จริงใจ๋ ตอนนี้ไปตุ๊ลุงขออาศัยประกาศข่าวสารงานบุญสักเล็กน้อย บ่ใจ้ตึงหมดนะ อันคือประกาศเฉพาะกะงานก๋วยสลากเนาะ ก็จะไปลืมเน่อ สลากย้อมของปี้น้องจาวยองนะ วัดหลวงละปูน เปิ้นเริ่มตั้งแต่วาละ 4 มาละ ตั้งแต่ 4 ไป เถิงวันตี้ 10 เน่อ แล้วก็เถิงเดือน 12 ปิงน่ะ ตอนบ่ายนะ เปิ้นก็จะมีอ่านชิ้นสลากกั๋นนะ หนึ่งเดียวในโลกนะ ศรัทธาไปผ่อเต๊อะ เพราะว่างานวัดหลวงละปูนนี่ เปิ้นนี่ไม้สีสุก ไม้ซางสุดเก๊าสุดป๋ายนะ หลวงพ่อก็จะไป ปี๋นี้เปิ้นได้ฮับนิมนต์ หลวงพ่อก็จะไป ตุ๊ลุงได้ไปเฝ้าวัด สลากย้อมของปี้น้องจาวยอง วัดหลวงเวียงละปูนนะ ในวันตี้ 10 กันยาเน่อ 12 เป็งนะ หนึ่งเดียวในโลก ไปผ่อความอลังการงานสร้าง สลากภัตตาหารตี้วัดพระพุทธบาทตากผ้า วันตี้ 22 กันยาเน่อ แรม 12 เดือน 12 นะ ขันข้าวสำรับละ 50 บาทเน่อ ก็ไปร่วมทำบุญกั๋น แล้วก๋วยสลากชุดใหญ่เนี่ยก็ชุดละ 300 บาท ไปปู๋จาได้เน่อ ศรัทธา ตี้วัดพระพุทธบาทตากผ้า วันตี้ 22 กันยาเน่อ แล้วก็ 10 กันยาแถมกำนึ่ง 12 เป็งก็ตี้วัดดงป่าหวาย อรัญญวาสดงป่าหวาย เปิ้นจะมีงานเข้าสลากภัตตาหารเน่อ แล้วก็แถมวัดนึ่งก็วัดหนองเหงนะ วัดหนองเหงนี่ก็วัดพระครูวรธรรมนาถ ตำบลสันติสุข อำเภอดอยหล่อนะ ช่วงเจ๊าก็ไปร่วมทำบุญ ตานสลากภัตกั๋นก่อน ตี้วัดหนองเหงเน่อ วัดของอาจ๋ารย์พระครูวรธรรมนาถนะ เปิ้นก็จะจัดใหญ่ แต่ว่าก็ไปร่วมกิ๋นร่วมตานกั๋น นั่นพระครูเปิ้นออกรายก๋านธรรมะนะ ศรัทธาญาติโยมเปิ้นหลายนะ ตังปี้น้องตังเหล่ายาวก็ดี ห้วยห่าก็ดีนะ ก็ตังสันป่าตอง ตังบ้านถ้ำนะ ก็ไปกิ๋นไปตานกั๋น ช่วงเจ๊าอ่านสลากภัต กิ๋นตานกั๋นแล้ว ตรงบ่ายก็ไปฟังธรรมสัญจรบวรร่วมใจ ตี้วัดโป่งจ้อ อาจ๋ารย์พระครูปลัดสมบูรณ์ คุณสัมปันโน เปิ้นก็จะมีระดับตำบลเน่อ ในเมตตาบารมีธรรมอาจ๋ารย์พระครูสุคนธ์บุญญากร เจ้าคณะตำบลเนาะ แล้วก็คณะสงฆ์ในตำบลสันติสุขเน่อ แล้วก็งานต่อไปศรัทธาญาติโยมตังหลาย งานสลากภัต อันเอาวันตี้ 8 ก่อน พูกวันฮือนั่นเน่อ ศรัทธาเน่อ วันตี้ 8 กันยา 65 นี่นะ งานบุญฉลองอายุวัฒนมงคลครบ 83 ปีนะ ของเมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อท่านพระครูอินทญาณรังสี วัดพุทธนิมิตเน่อ ก็จะมีก๋านทำบุญตักบาตรช่วงเจ๊า สืบโหราจัตตา หื้อกำลังจิตกำลังใจ๋ของหลวงป้อตวยนะ หลวงป้อนั้นเปิ้นเป๋นเจ้าคณะอำเภอกิตติมศักดิ์เน่อ ตี้ปรึกษา ตี้วัดพุทธนิมิตเน่อ ในวันตี้ 8 กันยา ไปร่วมสืบจะต๋ากับหลวงพ่อ แล้วใผจะไปฮับเป๋นเจ้าภาพสังเป๋นโฮงตานก็ดีก็เจิญได้เน่อ ตี้วัดพุทธนิมิตจอมตองนะ บ้านปู๊นน่ะ บ้านแม่อำพรครับวะนะ บุญมาปะ เอางานต่อไปวันตี้ 21 กันยา 21 กันยา 65 ดีกว่างานบุญฉลอง งานบุญสลากภัตตาหาร วัดมงคลวารี ตำบลข่วงเปา อำเภอจอมตองเน่อ ท่านอาจารย์ครูบาบุญกำนะ งานนี้เปิ้นจัดหื้อมีซอของจูขี้เมี่ยง ทวัดเมืองเถิน ฟังตลอดวัน ไปเน่อ 21 เน่อ ป้อก๊าแม่ขาย โหโต วัดเปิ้นกว้าง 21 กันยาเน่อ งานบุญสลากภัตตาหารตี้วัดมงคลวารี ตำบลข่วงเปา จอมตองนะ แล้วงานต่อไป ศรัทธาญาติโยมตังหลายนะ 18 กันยา เอา 18 กันยานี่ก่อนเนาะ อันนี้ก็ธรรมสัญจรบวรร่วมใจ ตี้สำนักสงฆ์ป่าไม้แดงเน่อ ดอยสะเก็ดนะ วัดของหลวงพ่อมานิต ถาวโร 18 กันยาเน่อ ก็เวลาบ่ายโมงเป๋นต้นไป ก็ไปร่วมฟังเทศน์ฟังธรรมกั๋นเน่อ ตี้สำนักสงฆ์ฮอมบุญป่าไม้แดงนะ แล้วก็วันตี้ 3 ศรัทธาญาติโยมนะ วันตี้ 3 กันยาก็จะบ่ได้ลืมกั๋นเน่อ เป๋นวันก่อนออกพรรษา 1 ศีลนะ วันตี้ 3 นี่เป๋นวันจันทร์เลยกะเนาะ มาฟังธรรมสัญจรระดับอำเภอ ตี้วัดพระธาตุดอยน้อยเน่อ ของคณะสงฆ์เน่อ ตึงอำเภอนะ มานี่หมดอะ เปิ้นจะแจกของตวย เปิ้นจะแจกของก็คือมีตั้งแต่รถถีบก้านี่ ของใจ๊ไฟฟ้า มีสะปะเนาะ ก็ใผจะมาร่วมก็มาลงทะเบียนนะ แล้วเปิ้นก็จะเอาคูปองหื้อ แล้วเปิ้นก็มาฟังเทศน์แล้วก็ลุ้นรางวัลนี่ เปิ้นก็แกะก็ประกาศ เบอร์ 4 ได้กระติกน้ำฮ้อน เบอร์ 5 ได้รถถีบ กะ โมในลุ้นกั๋น โอ้ มาเน่อ มาเน่อ ตี้วัดตี้ตุ๊ลุงอยู่นะ วัดพระธาตุดอยน้อย ในครั้งนี้ได้รับเมตตาอันยิ่งใหญ่ในพระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายก หลวงพ่อเจ้าคุณเจ้าคณะจังหวัดละปูน วัดพระธาตุหริภุญชัยวรมหาวิหาร ในเมตตาธรรมหลวงพ่อจะได้มาแสดงธรรมตวยเน่อ นะ ตี้วัดพระธาตุดอยน้อย 3 กันยาปู๊นเน่อ 3 กันยา แล้วก็ 3 เฮ้ย เดี๋ยวก่อนเน่อ ไม่ใช่ แม่นก็ 3 กันยาเนาะ 3 กันยา แล้วอันนี้ 3 ตุลาเน่อ 3 ตุลานี่ก็เจ้าหลังไมค์นะ ในเมตตาบารมีธรรมอาจารย์หลวงพ่อพระครู ท่านพระอาจารย์หลวงพ่อมานิต ถาวโร เปิ้นก็บอกว่าวันตี้ 3 ตุลานะ 3 ตุลาก็เปิ้นจะมีก๋านเตสน์น้ำเป๋นก๋านพิเศษ เตสน์น้ำเตสน์ธรรมเป๋นก๋านพิเศษ โดยได้เมตตาท่านพระมหาสมชาติ ชาตปัญโญ มาเตสน์ตี้สำนักสงฆ์ฮอมบุญเน่อนะ หลวงพ่อมานิต นิมนต์เป๋นกรณีพิเศษวะนะ วันตี้ 3 ตุลาเน่อ ตี้สำนักสงฆ์ฮอมบุญ เปิ้นจะได้มาเตสน์น้ำเตสน์ธรรม โดยเมตตาบารมีธรรมของท่านมหาสมชาติ ชาตปัญโญเน่อ ตุ๊ลุงก็จะประกาศไป แต่ตอนเวลาแลงเน่อ บ่าย 2 โมงเป๋นต้นไปนะ หลวงพ่อมานิต ถาวโรนะ แล้ววันตี้ 18 นะ คณะสงฆ์ตำบลท่าวังพร้าว เปิ้นจะมีธรรมสัญจรตี้วัดนี่กะ วัดสันกาวานนะ วัดสันกาวาน เปิ้นจะมีรายงานเตสน์ธรรมสัญจร เวลาบ่ายกั๋นเนาะ ก็ตี้วัดสันกาวานเน่อ ในเมตตาธรรมอาจารย์พระครูอภิวัฒนวิกรม เปิ้นจะไปแสดงธรรมเนาะ ตี้วัดสันกาวานเนาะ เณรน้อยสองต๋นมายื้อยองยื้อไปแล้ว มันจะมาว่าหื้อมันเนาะ เณรลูกโฮงเฮนมาละ แล้วก็ศรัทธาญาติโยมก็งานแต่ละตี้นะก็มีนะ แล้วก็ช่วงบ่าเดี่ยวนี้ก็ใก้ไหนก็ไปหั้นเนาะ ไปฟังเทศน์ฟังธรรมกั๋น ฟังน้ำฟังธรรมกั๋น ความจริงนี่ก็มีหื้อกู้ตี้ทุกตำบล มีธรรมสัญจร ก็ไปฟังเทศน์ฟังธรรม สนับสนุนคนหื้อได้ฟังเทศน์ฟังธรรมเนาะ ศรัทธาเนาะ ยิ่งบ่าเดี่ยวนี้คนเฮามันโรคเครียดนักก้ำหยังก้านะ ก็ฟังเทศน์ฟังธรรมเปื้อปลงอะกะ ปลงวางกั๋นไป ก๋างวาสาแล้ว ศรัทธา เดี๋ยวนี้ก็เดือน 12 เฮาก็จัดแบ่งแต่งก๋าน แบ่งกิ๋นแบ่งตาน เฮาจะไปตานขันข้าวขันน้ำ นอกวาสา ก๋างวาสา มันหยังก็ได้ทุกเมื่อนะ ก๋านตานนี่ได้หมด แต่ว่าต๋อนเดือน 12 นี่มันเข้มข้นมาในธรรม เปตพลีเปิ้นก็ว่าป่อยเปรตป่อยผีกั๋นไปนะ เป๋นเดือนของกตัญญู เดือนแห่งความกตัญญู ลองไปผ่อว่า ลูกหลานจะตานขันข้าวหื้อพ่องจา มายื้อมาใจ๋ ตุ๊ลุงสักวันก่อนจะเอาธรรมเปตพลีมาเตศน์นะ เปรตนี่มันเซาะหาของกิ๋นของตานว่าไปแถวโบสถ์วิหารไปเซาะหมดว่า กั๋นหันใผเหลือแก่ก็ไปแสดงหื้อเปิ้นหันนิมิตต๋ามสี่แยกสามแยก ไปแสดงหื้อเปิ้นหันว่า โอ้ ขอหื้อลูกหลานของอันข้าพเจ้าตานขันข้าวมาพ่องเต๊อะอี้นะ ในธรรมอะ แล้วกั๋นว่าเปิ้นตานโกข้าวไปแล้วก็กลับก๋ายไปเกิดเป๋นเตพบุตรเตวดา ซ้ำพ่องก็เซาะหาไปมาถามกั๋นว่า เปรตตังหลายนะ สูเขาได้กั๋นแล้ว ของกิ๋นของตานน่ะ ได้แล้วเน่ ลูกหลานส่งมาหื้อแล้ว ว่า ตูเขานี่ยังบ่ได้เตื้อเน่อ เหาะเหินไปมาตางใดก็บ่ปะ ไปตบตบต่อยต่อย ไหนก็ได้ บ่ปะของกิ๋นของตาน มันก็จะสาม โอ้ เฮาก่อนนี่บ่ได้กิ๋นได้ตาน บ่ได้ทำบุญ มีหยังมาเกิดมาเกิด บ่หื้อลูกบ่หื้อหลาน มาหื้อ ได้มากิ๋นมาตานจาอี้น่ะ ว่าบางพ่องเปิ้นก็ได้ไปแล้วนะ บางพ่องก็ ถ้าเถิงเวลาหมดเดือน 12 ดับก็จะได้ปิ๊กไปอยู่ตี้เก่าแถมแล้ว กั๋นเนาะ ในธรรมนะ เอาเข้า ปุตโตเปรตตี้บ่ได้ฮับของกิ๋นของตานมันจะแจ้งว่ะ ศรัทธา จะแจ้ง เขาเป๋นคนใบ้ได้ไร้ผญานะ หาผญาปัญญาบ่ได้นะ อวิชชามืดบอด มันจะจ่มสามขอ สูเขาหิขึ้นศอกลุงว่า มันว่า อันนี้จะลุงว่านะ ในธรรมว่านะ หิขึ้นศอกลุงว่าว่ะ หาผญาปัญญาบ่ได้ว่ะ สูเขาเป๋นคนอกตัญญู ฮับของอันมรดกตกทอด อี่แม่เขาอี่ป้อเขาไปแล้วก็กิ๋นตานหาว่ะ มันว่าหมดอะ ลองฟังบ่ลอ ปล่อยสันนี้ตุ๊ลุงเซาะหามาเตศน์หื้อฟังก่อนเนาะ เป๋นธรรมมรดกเก่าปื้นเมืองเนี่ย ฉะนั้นก็ ญาติโยมเฮาก็แบ่งกิ๋นแบ่งตานไปเนาะ เวลาว่าเถิงเดือน 12 มาเนี่ย เปิ้นตานกาลเวลา แต่ละวัดเปิ้นก็ตานเนี่ย อย่างตุ๊ลุงว่าเนี่ย พ่องก็ตานข้าวสลากพัดนะ พ่องก็ตานตุ้นเงิน พ่องก็ตานสังฆ์นะ วันนั้นตุ๊ลุงเขานี่ตานเฮือ แต่ว่านี่หล่อมแหล่มไปตวยหลวงพ่อเขายะ ไปปู๊นจังหวัดพิจิตร เมืองชาละวัน ไปผ่อเปิ้นแข่งเฮือ ท่านนายกก็ไป ท่านนายกก็ไปสองกั๋น ท่านปลัด ท่านนั้น ป้อใหญ่ก็ไป แล้วก็ป้อหลวงบ้านนี่ก็ไป ป้อแก่วัดก็ไป เอ้ยกะ โอ้ มันขาดตี้นั่งอะ ตี้น่ะ ตุ๊ลุงไปก่อ ปุโถ ใจ๋ดีห่อ แล้วก็บุญหนุนทับแล้วเนี่ยนะ ในนั่งหน้ากั๋นน่ะ ก็ไป โอ้ คนนักคนหลาย หลวงเอ้ย จังหวัดพิจิตรตี้วัดท่าหลวงนั่นน่ะ เปิ้นฟังเปิ้นพากย์ก็เร้าใจ๋แต๊เนาะ เปิ้นพากย์ เหลือเปิ้นพากย์กลองอะหลวงนะ เปิ้นพากย์อันเนี้ยก่ะ ก๋านพากย์เฮือนี่มัน โธ่ ไปถามนายกว่า นายก ติดต่อหน่อยลอยอะ เด้อ ฟังเป๋นศัพท์อะ มันเองนี่หลวง เป๋นตี้เร้าใจ๋แหละ โคก้าโคขายเต็มวัดซิงซ้ามาหมุนก็อย่างตังเฮามีหมดหรอ นาบุญนะ วันนี้วันฝนตกนะ วานี้ เมื่อวานก็ไม่ได้ขายดี วันนี้ได้ขายดีหน่อย ยังแควนหน่อย นี่ แม่ก๊าเขาขายโคหมดว่ะ อุ่นหลาย ก็รวมแหลมไป ปุโธ่ เปิ้นก็ใจ๋ดีอะ อันพอดีปะใส่โยมนะ เปิ้นเป๋นนักข่าว เปิ้นว่า ผมก็เคยอยู่กับที่โน่นน่ะ กับหลวงพ่อครูบาดวงดีอะน่ะ ผมเนี่ยเป็นผู้ที่ว่าเป็นออกข่าวให้หลวงปู่น่ะ หลวงปู่ครูบาดวงดี ต้อนรับจะดีเหรอ ฮู้ว่าลุกจากดอยหล่อไปกะ หลวงพ่อนี่ ได้นั่งเก้าอี้หลุยส์กั๋นเนาะ ตุ๊ลุงก็นั่งเก้าอี้หลุยส์ไหม ได้นั่งวินทาไปดู โอ้ ม่วนแต๊ๆ จังหวัดพิจิตรนะ เมืองชาละวันน่ะ ปิ๊กมาเถิงวัดก็เกือบ 2 ทุ่มอะหลวงนะ ได้ไปแว่ตี้วัด ตี้จังหวัดพิษณุโลกตวยเนาะ พระศรีมหาธาตุนี่กะเนาะ พระเจ้าทองคำน่ะ แล้วก็ไปแว่ตี้วัดด่าน วัดเนี้ยก็อุตรดิตถ์อะนะ ไปสองตี้ แต่ท่านนายกเขาเปิ้นปีก่อน ลูกเขารถตู้ก็ไป หลวงพ่อไปหั้นไปหั้นนี่กะ โธ่ โมนนะ โธ่ นั่งรถก็เป็นโมนอะ ต่อเจ้าก็มียายพรร้องวัวแดงสันกำแพงเจียงใหม่ น้องเบี้ยวนักข่าว โทรมารอบแรกนะ แล้วก็หลวงพ่อมานิษฐาวโร สำนักสงฆ์ฮอมบุญเนี่ยกะนะ แล้วก็มีแม่อมร แม่อมรนี่เปิ้นก็อยู่ท่าดอยขังฟังพินประจำ แม่ศรีทร จากปูนหนองบัวชัยปราการเนาะ ปอลงวินสันขี้เหล็กเวงป่าเป่า ปอนานปั้นอินมาศเนอะ แล้วก็คุณเฒ่าโบกก้าง แล้วก็ ปคน ปูคาเหนือนะ เปิ้นโทรมารอบแรก แม่ทิมด้วยเนอะ แม่ทิมนี่ก็ส่งมาตางไลน์ แล้วก็เอกพงษ์ตรึงใจ ยาย อย่างคุณยายจันทร์ เรือนใสด้วยเนาะ โทรมากำลุนนี่นะ เอาละ ตอนนี้ไปก็เปลี่ยนกันว่ากำเนาะ ตุ๊ลุงก็จะได้เป็นการพักเสียงไปในโต ก็จะได้เปลี่ยนบรรยากาศ ศรัทธาได้โทรกันมาแถมรอบสอบสุดท้าย พูกแต่เซาะธรรมมาเตธรรมเนาะ พูกนี้ก็แถมวันหนึ่งตุ๊ลุงก็จะได้เข้ารายการเวลาเดียวกันนี่นะ หื้อศรัทธาได้อดถ่าดาฟังกันไป วันนี้วันจันทร์ เมื่อคืนบึดก็ฟังครูบาดอยเนาะ ตุ๊ลุงดอยก็จะมาเข้ารายการในเมื่อคืนบึดนะ เอาละ รอบสองก็จะได้เปิดสาย 089 95 นี่ว่าเปิ้นว่านะ มาละ มาละ เจริญปอน เจ้า ว่า แม่อยู่ไหน เจียงจอม จังหวัดได้ แม่หนอ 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 ได้หน่อย นั่นน่ะ งั้นเก้าอี้หยังก็ เก้าอี้ลุย เก้าอี้ลุยอะ แล้วก็ตุ๊ลุงนี่นั่งตางหลังอะ ปิ๊ดเก้าอี้ลุยไป ลุย ปุ๊ดตุ๊นั่งใส่ไหล่อยู่เด้อ ไปจู้จักเฮาแน่นอน ได้อยู่ม่วนแต่ โอ้ ม่วนได้กะ ขอบ้านเฮามันม่วนเด้อเนาะ นะกะ ปุ๊ดตุ๊เดินยี่ปิงเนอะ พระศรัทธาญาติโยมมาผ่อเนอะ เฮออย่างเดียวกัน เจ็ดฝีพาย น้ำปิงก็ไหลหนักละ น้ำปิงก็กว้างนะ โอ้ สี่ลำเหมือนกันเนาะ สี่ลำ สี่ลำ แล้วจะแป๋งทำลำหนึ่งอยู่นะ อันปาซักเปิ้นจะเอาทำลำหนึ่ง ปิ้นเจ้าภาพ สลาซัก เจ้า เจ้า โอ้ ยินดีแม่หนอเนอะ เจ้า สาธุ เจ้า ไหว้สาฟังอยู่เนี่ย เจ้าล่ะ แม่ตุ๊ลุง แม่ตุ๊ปีหนึ่งนะ ตุ๊ปีหนึ่งจากหนองกู่งูลื่น เจริญปอน ไหว้สาเจ้าตุ๊ลุง มาแล้ว คุณยายจันทร์ แม่จันทร์เรือนใส คนรู้บุญคุณคนนะ หากินได้นะ แท้กะ แท้กะ โต้ มันมาผิดกรรมปะนี่เนาะ เลยเป่าในก็แห้ว พี่อายมันกะ อาจารย์เรียนสำคัญนั่น เนี่ย คนเฮาอกตัญญูกันเนี่ยเนาะ ลืมบุญลืมคุณเปิ้น เลยอัน คาถาก็เลยเสริมไปนะ แท้กะ มันนั่นลืมบุญลืมคุณเปิ้นอะ ตุ๊ลุงก็วันดอยน้อยก็วันที่ 3 ตุลาอย่างเดียวกัน ถึงสำนักสงฆ์หอมบุญนะจ๊ะ กันยานี่เดือนนี้ผ่านมาแล้วเหรอ แต่กะ แต่กะ แม่นน่ะ ตุ๊ลุงหลง ตุ๊ลุงหลง 3 ตุลา 3 ตุลา แม่นน่ะ แม่นน่ะ 3 ตุลา วันเดียวกันเนี่ยน่ะ วันเดียว สำนักสงฆ์หอมบุญน่ะ โอ้ ขอบคุณแม่จันเด้อ เอี้ยนี่คุณเฒ่า ก็วันที่ 5 กันยาวันนี้แล้ว วันที่ 3 กันยา ก่อน วันนั้นก็เปิ้นจะปล่อยปลาด้วยเตียน แข่งเฮือนะ ท่านมหาเปิ้นก็จะมาดอก ท่านมหาสมชาติ จะจำเป็นนะ ต้องคงจะมานอนเพื่อมาช่วยตุ๊ลุง ช่วยหลวงพ่อ เอาไปดึงห้องขึ้นห้องลง 14 เนี่ยจะมาเนี่ยกะ ที่มณฑาราม 14 15 กูสินเลยจ้ะ นับถือนับใจ โอ้ มัน โอ้ เปิ้นมีพลานาทีอย่างน้อมใจเป็นเจ้าวัดอะ เปิ้นก็ดูตา ดูตา ขึ้นลง ขึ้นลงเลยสบาย ชัดเจนดีนะตุ๊ลุง โอ้ ขอบคุณแม่จันหลายๆ เนอะ เจ้า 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 สาธุ ทุกวันติดเนอะ เวงตาการหน้าวัดเปิ้นจะมีกาดมั่วครัวอุ้ย มีหันกุยอย่างเนอะ ใครอยากใครกินหยังมีสะปะ เจริญปอน ครับ ไหว้สาครับ อ๋อ น้องเบลอะ ครับผม มาแล้ว วันนี้อัน น้องเบลรอบสอง 3 กันยานี่บ่ใจ้นะ เป๋น 3 ตุลาค่ะ นั่นน่ะ แม่จันบอกเจ้าแหละ 3 ตุลา ก็ถ้ามีโอกาสเดี๋ยวไปอยู่เด้อ ถ้าบ่มีโอกาสเดี๋ยวบ่ได้ไปเด้อ เป๋นหยัง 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 ฟังตางงานนี่เอา เปิ้นจะถ่ายทอด 104 เปิ้นอาจจะถ่ายทอดก็ได้เนาะ ถ้าผมได้ยินผมก็จะโทรหาเด้อ ครับ สาธุ สาธุ ครับ ไหว้สาครับผม น้องเบล เข้ามาใหม่ เจริญปอน ไหว้สา ไหว้สารอบสอง หลวงพ่อมานิด คาถานี่มันต้องมีสัจจะนะ แม่นน่ะ แม่นน่ะ ถ้าลืมสัจจะ ลืมคุณครูบาอาจารย์ไปนะ คาถาเสื่อม ถ้าได้คาถานั้นมาเสกสัปดาห์ใหญ่ เอาเกรดสองเอหมดเนอะ ลูกมาเฮียนมาก่อน ติดใจ๋สองสามอย่างอะ เทศน์ตะกี้นะ ครับ ที่ถามธรรมะเนี่ยนะ อ๋อ แล้วมันติดใจ๋ตอนตี้ไปผ่อเฮือแข่งเนี่ย เฮือแข่งนั้น นั่นเก้าอี้ลุ่ย เก้าอี้ลุ่ย ลุ่ยจริงๆ อะ เก้าอี้ลุ่ย หลวงพ่อนั่ง ดีๆ ๆ หลวงพ่อนั่งเป๋นเก้าอี้ บุญต๋าเนาะ บ่นึกว่าจะได้ไป ไปได้ โอ้ แต๊ก่ะ วันพูกวันฮือได้ฟังบุญหู วันตี้ 18 ฟังธรรมะสัญจรธรรมะ เข้าหาจิตอก เข้าหาอกเข้าหาใจ๋ เติมธรรม น้ำธรรมกำสอนเนาะ แม่นๆ นะครับ เวลา 13 นาฬิกา ธรรมะสัญจร วันตี้ 3 ตุลานี่ บ่าย 2 โมงนะ ท่านมหาสมชาติจะเทศน์ตี้วัดฮอมบุญนี่นะ อ๋อ บ่าย 2 โมงเนาะ บ่าย 2 โมง ตุ๊ลุงก็เอามาเจ๊า แล้วก็จะจวนยายพร จวนยายน้อย จวนแม่นั่น พันสมบัติอะ อ๋อ แม่จันสม จันสม เดินไปหา หมู่นี้หมู่ตึงมากั๋นลมๆ มาหื้อเงินนี่มาเป๋นลำรถเลย ไอ้ปี้น้องญาติโยมตี้อยู่ตะลับทับใต้ตำบลป่าป่อง มาหื้อเงินไปโป่งหมู่นี้ มาเลย เดี๋ยวปุ้นปะลานปุ้นเนาะ ตำบลอันปะลานนะ อี่แม่ตี้ฟังวิทยุ ปะลาน ปะลาน ป่าเหมิด ปะลานแม่เนาะ แม่บอบอ แม่บอบอ มาใก้นี่ มาใก้ขึ้นดอยนางแก้ว ยังขึ้นไปแล้วเนาะ ตุ๊ลุงเนาะ ปี้ติ๋วเขา ปี้สมพรเขาไปหมด น้อมเจิญจวนมาฟังท่านมหาสมชาติ มาไหว้สาบารมีท่านเนาะ โอ้โห สุดยอด ถามกำยาว พระครูยองมา พระครูยองมา ตุ๊ลุงยอง มาเตรียมมาลัยโผด อยู่วัด จะไปดูพวกผมมาสักเตื้อ โอ้ มันติดอยู่ มันติดอยู่ แต่ยังว่างๆ ยังว่างๆ ช่วงนี้เฮาบ่เตื้อ เฮาฮู้ใจ๋กั๋นอยู่เนาะ ตุ๊ลุงปะโธ่ งานตั้งแต่นี้ไป มันจะหยุดได้หย่อนนะเนาะ วันพูกพระเจ้ามาอยู่อะ มาแล้ว วันพัดพูกอะ วันพัดกะ วันอื่นเนาะ ตุ๊ลุงก็ประกาศมาเจ้าของกำเนาะ ครับ ครับ ประกาศทุกวัน ขอเมตตาสีปาก อันน้อยๆ ประกาศเถิงเมืองแป้เมืองน่านได้ เสียงตุ๊ลุงยองนี่นะเนี่ย เมื่อเจ๊านี้ โอ้ คนฟังหลาย ครับ ครับ สาธุ สาธุ เมื่อเจ๊าเนี่ย โอ้ คนหลาย เมื่อเจ๊า เมื่อวันนี้ก็พอดีมันเจอน้อยนะเนี่ย หลายอยู่ ครับ ครับ สาธุ โอ้ บุญฮักษา สาธุ บุญเนอะ อนุโมทนาบุญ สาธุ หลวงพ่อมานิต ถาวโร ขอบคุณนะครับเด้อ อ้าว เจริญปอน ไหว้สาเจ้า ฟังอยู่เน่อ อยู่ตางใดจ๊ะแม่ โอ้ แม่บัวพัด บ้านกลางหงส์น่ะ โอ้ หายไปเมินน่ะ แม่บัวพัดอะ หายไปเมินโทง ของเฮามันติด ตุ๊ลุง มันบ่ติด โทรอะ ฟัง เมื่อเจ๊าก็ฟัง เมื่อวานก็ฟัง โทรมันติด กลางหงส์ แม่แตง ใก้กับบ้านป้อครู ตึงแม่จันสมอะ ตึงแม่จันสมอยู่กั๋น โทรไปจะได้บ่ติดอีเนาะ แม่จันสมก็ อู้กั๋นไปวัดเนาะ ฟังตุ๊ยองม่วนดีใจ๋เนาะ โทรมันติดอย่างเดียวได้เนาะ ติดแล้ว โธ่ ก่อนนี่โทรมาเป๋นประจ๋ำตวย แม่บัวพัดนี่นะ กลางหงส์ ใก้กับบ้านป้อครูโอนเนาะ ครูโอนถามว่าจะได้โทรไปหาตุ๊ยองพ่องนี่เนาะ โอ้ โทรไก๋เนาะ บ่ใจ้ว่าโทรมันบ่ติด มันติด นั่นน่ะ บ้านเป่า โทรหลังไมค์ แต่ว่า โทรหลังไมค์นี่มันเสียเวลา เปิ้นพักผ่อนนี่เนาะ บอกคนนี้เนาะ เดี๋ยว ขอบคุณหลายๆ นะ แม่บัวพัดเด้อ เจ้า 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 สาธุ โอ้ ดีละ ดีละ อ้าว เข้ามาแถม เวลาหลายอยู่ เจริญปอน ไหว้สาเจ้าหลวงลุง อยู่ตางใดจ๊ะแม่ แก้ว ข่วงเปา หมู่ 11 เจ้า โอ้ แม่แก้ว ข่วงเปาอะ เจ้า หมู่ 11 ข่วงเปา โอ้ หมู่ 11 ก็บ้านของอันแม่บัวขีเขาน่ะ แต่นั่นเหรอ ฟังตึงวันเด้อ ฟังกู้ต๋นกู้องค์ โอ้ ก็ฟังกู้ต๋นกู้องค์อะเนาะ วันนี้ก็เป๋นวันจันทร์น่ะ พูกก็มาอยู่ ฟังตั้งแต่กี้ล่ะ แม่แก้ว แม่แก้ว อ่ะ ยินดีแม่แก้วหลายๆ เด้อ เจ้า เอิ้นเปิ้นตามแม่แก้วยาวาโตย แม่แก้วยาวาห้วยละเนาะ แม่ขันแก้วตังสาม ตังแม่แจ่มโตย โห หลายแก้วเนาะ แม่แก้วศิลาพร เจ้า ตุ๊ลุง นี่ตังได้จ้าแม่ ก็ว่าใครหันพระครูมานิดเหมือนกันนะ แม่บอบอนะคะ โอ้ เจ้า ตาล้านมาแล้ว เดือนใดก็เจ้า เดือนใดก็ อันเปิ้นก็จะมีวันที่ 3 ตุลา 3 ตุลา เวลาบ่าย 2 โมง ที่ 3 ตุลาก็เจ้า 3 จะจวนลองถามน้องสมพรก่อนเนาะ ไปเจอน้องสมพรเขาหันเด้อ พี่กิต พี่ติ๋ว วัดดอยน้อยเนาะ ดอยน้อยเนาะ มันใช่แหละ แต่อันพระครูมานิดกับพวกกับห้องบุญ สำนักสงฆ์ห้องบุญ แต่มันตรงกับดอยน้อยนะ ตรงกับดอยน้อย อ๋อ ตรงกับ ที่อันพระครูมานิดเป็นวัดอะหยังเจ้า สำนักสงฆ์ห้องบุญ ป่าไม้แดง ดอยสะเก็ดเจ้า ป่าไม้แดงดอยสะเก็ดเจ้า อ๋อ ป่าไม้แดงอีกอะ ป่าไม้แดง บ้านป่าไม้แดง ใกล้เหลือเวียงป่าเป้าเนาะ โอ้ ใกล้กับดอยสะเก็ดเนี่ยดู ใช่ ก็บ่ฮู้ บ่เคยไปสักเทื่อ คนแล้วไปปะลาน อะหยังนะ ปะลานดอยสะเก็ดอะ บ้านอันนั้นน่ะ เพื่อนไปอยู่ปู๊นน่ะ ถ้ามีเวลา ถ้ามีเวลาก็ไปเด้อ เจ้า เจ้า พี่สมพรไป เจ้า สา เจ้า สาธุ เจ้า แม่บอบอ แม่เสียวเหรอ ป่าล้าน ป่าล้านดอยสะเก็ด สันทราย เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ทิมมา เจ้า ฟังแต่เจ้าละเจ้า ป่าแดดมาแล้ว ฝนตกกว่าเจ้า ตกหน่อยเดียว เดี๋ยวหายไปแล้วเนี่ย แต่มันมืดอยู่นะ ครับเจ้า อันนี้มาหันแดดเจ้า นะ มันหันตะวัน มันตึงมืดอยู่ ถ้าแต่เอาอยู่เนอะ เจ้า เอาอยู่ เอาอยู่ เจ้า สาธุเนอะ เจ้า พี่น้องตังสันกำแพง ไปตังยายคำปันเขาปูน ป่าค่า แม่แสง สมรูปเขาเนาะ พดไปตังเชิงดอย เจริญปอน เจริญปอน ติดแล้ว แม่อยู่ไหน อยู่แค่กับน้องจะเก็บสันทรายเนี่ย แม่หยัง แม่หยัง แม่สาวคำ อ๋อ แม่สาวคำอ่ะ สันทรายดอยสะเก็ดนี่นะ สันทรายดอยสะเก็ดเนาะแม่เนาะ ดีกะ ดีกะ โอ้ โทรศัพท์แม่อย่าไปขู่เขาตอกแล้ว ก็ยังไอโฟนนี่ย่านน้ำเหลือ ไอโฟนแม่ ฟังอย่าไปขู่เขาตอกนี่ อย่าขู่เนี่ย ปีเนี้ย ชัดเจนเลยแม่เนาะ แต่พอฟังมันสั่นเลย แม่สาวคำ แม่สาวคำ ยินดีนะแม่เนอะ บุญฮักษาเนอะ เจ้า สาธุ สาธุ 089 955 6506 โซนใต้นี่ดักวิทย์นะ แม่บุญปันเขา แม่ใจเขาอ่ะ ตั้งแต่แตนดอกไม้กา นี่ แตนคำกา บ้านหลวงจอมตอง เจริญปอน ครับ ไหว้สาครับ ตะกี้เปิ้นจื้อแม่จันทร์คำแสงบุญเนี่ย ตะกี้อะครับ ตี้โทรศัพท์ พอล็อก พอล็อก พอล็อกนะ เปิ้นฟังรายการตุ๊ลุงในวังอยู่ ผมเคยได้ยินอยู่ แม่จันทร์คำแสงบุญ โทรศัพท์เปิ้นมันแข็ง มันอยู่ตี้อัพนะ อยู่ตี้อัพ แม่จันทร์คำแสงบุญครับผม อ้าว ขอบคุณน้องเบลเนอะ ครับ ไหว้สาครับ 089 โอ้ เข้ามาใหม่ เข้ามาใหม่ เจริญปอน ไหว้สาตุ๊ลุง แม่บุญพินเนอะ โอ้ แม่บุญพินแหละ ฟังตุ๊ลุงตั้งแต่ตอนแรกเลยเนอะ โอ้ ดีกะ ชั่วโมงนั้นเนอะตุ๊ลุง เจ้า อันเปิ้นจะพอเขาตอกประสูกันเนี่ยตุ๊ลุง พอเขาตอกประสูกันก็ดี ก็มันมาเป็นได้ เป็นได้ มันเป็นหยังอ่ะ ตุ๊ลุงผมจะว่าหยังเปิ้นเนาะ เป็นหยัง เป็นหยัง เป็นหยังอ่ะ เป็นสีสัน มันม่วน กันเฮียกันเนาะ เป็นกำลังใจนะเจ้า ขอบคุณแม่บุญพินเนอะ เจ้า เจ้า ใคร่หัวจะกันเฮียเนาะ อ่ะกะ มันจะเขตรายการตุ๊ลุงมีเขตนะ เจริญปอน เจริญปอน เจ้า แม่อยู่ไหน อยู่ป่าแดดเจ้า แม่นวลนะ อยู่ดอนใจเจ้า แม่นวลเจ้า อ๋อ แม่นวลดอนใจป่าแดดมาแล้ว เจ้าแม่ทิม ดอนใจก็จะมีอันธรรมสัญจรแล้วเจ้าตุ๊ลุง อ๋อ มื้อใดมื้อนี้ วันที่ 18 อะเจ้า อ๋อ 18 กันยาเนาะ แม่นเจ้า 12 แฮม 8 ค่ำเนาะ แม่นน่ะก็ ธรรมสัญจรน่ะ ดีก่ะ อันเอิ้นบอกคืออันน่ะ ตี้เปิ้นฟัง ถ้าเปิ้นอยู่บ้านใก้ๆ ก็บอกหื้อเปิ้น วัดดอนชัยป่าแดดน่ะเนาะ เจ้า ดอนชัยป่าแดดนะเจ้า โอ้ ดีก่ะ ดีก่ะ จะได้ประกาศหื้อกั๋น เจ้า เจ้า สาธุ ยินดี เจ้า เจ้าแม่ สาธุ โอ้ แม่โนน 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 แล้วก็แม่ทิมเป๋นปี้กำน้องกั๋นเนาะ ป่าแดดนี่ก็ตี้ตั้งของนี่ก่ะ สถานีวิทยุน่านฟ้าเรดิโออะ ตำบลป่าแดด เอิ้นไปได้แม่จันสมนั่นเน่อ แม่จันสม โบกครก แสงทองอะ แม่จันสมอะ เจริญปอน เจริญ แม่อยู่ไหน จ๋ำ นี่ซ้ำแฮ่นะ ขนาดเปิ้นอู้ตึงวันเปิ้นยังบ่จ๋ำจ้ะ แม่หยัง อยู่บ้านไหน ชัดเจน แม่ศรีพันธุ์ แม่โจ้ สันทราย สันทราย แม่โจ้ อ๋อ แม่โจ้ สันทราย อ๋อ ดีก่ะ สันทราย แม่โจ้เนาะ แต่ว่าโทรบางครั้งมันก็โทรบ่ตันเนาะ แม่โจ้ สันทราย เป๋นหยังอะ เปิ้นฟังก็ดีใจ๋แล้วเนาะ เจ้า ฟังเปิ้นก็ม่วนดีเนาะ เจ้า ฟังทุกครั้งเลยแหละ ฟังทุกต๋นทุกองค์เลยแหละ ฟังกู้ต๋นกู้องค์น่ะเนาะ เจ้า มันก็ม่วนหมดอะ มันก็จะเป๋นธรรมะหมดอะเนาะ แม่นละ ถูกละ ถูกละ ขอบคุณแม่ศรีพันธุ์หลายๆ เน่อ เจ้า บุญสาเน่อ สาธุ 089 955 6506 ถ้าเมืองฝางนี่บ่ได้ยินอะเนาะ เปิ้นช็อต สถานีเปิ้นช็อต เจริญปอน ฮัลโหล ติดแล้ว แม่อยู่ไหน แม่อยู่อันสันน้ำแมงเจ้า โอ้ อันนี้แม่จันหอมอะ อันวัดตุ๊ลุงวันตี้ใดๆ ก่อ อันธรรมสัญจรวันตี้ 3 ตุลา วันตี้ 3 ตุลา หลวงป้อเจ้าคุณเมืองอันละปูนเปิ้นมาเตศน์ เจ้าคณะจังหวัดอะ แม่จันหอมเนาะ สันน้ำเม็งเนาะ มันบ่ได้ฟังสิโกดของพี่เต๋ออะ ป้ออินเอี่ยมเขาก็อยู่สันน้ำเม็งนะ แม่รัชนีเขานะ เม็งทองเนาะ ยินดีหลายๆ เนี่ย แม่จันหอมเน่อ แม่หยังก่อนเนี่ย ใจ้จันหอมกา แม่จันดีอะ โอ้ สุมาเน่อ แม่จันดี เขียนผิดไป เขียนผิดไป แม่จันดีอะ ที่ไปทุกวันนะ แม่นน่ะ แม่นน่ะ แม่จันดี สุขสวัสดิ์เนาะ สุขเจริญ โอ้ ผิดปะเหรอ ไม่ใช่สุขสวัสดิ์ สุขเจริญ ขอโทษ ขอโทษ ใช่ ถึงจะก็เขียนชื่อแล้วนะ ก็จดคือว่าคือละ ดีละ ดีละ ขอบคุณแม่จันดีหลายๆ เน่อ เจ้า สาธุ สาธุ แม่เพน เจ้า แม่ศรีเขาน่ะ แม่ศรีเขาน่ะ ยินดีแม่จันดีหลายๆ เจ้า สาธุ สาธุ อ้าว 089 เอาน้ำสาย เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า โอ้ นี่โยมพรน่ะเนาะ โยมพร เจ้า ฟังตุ๊ลุงอยู่ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อเจ้า บ้านป่าเส้า เมืองนาแกนะ คืนนี้นะ คืนรายการธรรมะคลายเครียดนะ ยายพรร้องบัวแดงนะ เปิ้นฮ้องเพลงของสุรพลโตย เพลงร่วมสมัย ฮ้องเพลงป้อจาย เจ้า ฮ้องเพลงโตยแล้วก็ม่วนโตยเนาะ มันก็จะ เป๋นสีสัน ม่วนโตย ไปเลยฮ้องเพลงโตยอะเจ้า ความสุขคนเฒ่าอะครับ เป๋นหยังเนาะ มันแล้วใจ๋เปิ้น เจ้า เปิ้นม่วนนะ คลายเครียดนะเจ้า แม่นแล้ว แม่นแล้ว เจ้า ขอบคุณโยมพรเจ้า สาธุ สาธุ เจ้า สาธุ กราบไหว้สาเจ้า อ้าว เจริญปอน ไหว้สาเจ้า ตุ๊ลุง แม่อุ้ยอินฟังเน่อ อุ้ยอินมาสุดท้ายเน่อ เจ้า แม่สาบสะเมิง อ้าว มาบรรยากาศเนาะ บ่ตันได้ฟังดี เป๋นหยัง เป๋นหยัง เจ้า ดอกเตอร์โทรบ่ติดนะตุ๊ลุง เป๋นหยัง ติดแล้ว เจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงตลอด เจ้า สาธุ ปุ๊กก็มาอยู่ อันนี้ปาย 17 เจริญปอน เจริญปอน ไหว้สา ไหว้สาครับท่าน เป๋นหยังปึ้งกะ ป้อลาม ป้อลาม โอ้ ป้อลามหนองบัว ครับ โอ้ ปอลาม มาฟังตอนบ่ายนี่ก็ไปงานขาวดำมาบัดเดียวเนี่ย สองงานเนี่ยนะ อ๋อ ดีกะ ดีกะ ปอลาม หนองโบ ฟังชัดเจนดีเนาะ ครับผม ครับผม โอ้ ดีกะ ไปงานขาวดำมาเนี่ย โอ้ ดี แล้วไปงานขาวดำกัน สองงานกันนะ วันเดียวกันนะ โอ้ ดีกะ พี่หยังก็ไปทำบุญกับเพิ่นกันเนาะ ครับ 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 โอ้ ดีแล้ว ยังแตนอยู่เนาะ สาธุ ก็เปิ้นห้ามเรื่องปิ้นเรื่องตาย ปิ้นที่โมเนี่ย ปอลามนะ ห้ามเรื่องปิ้นเรื่องตายอย่างนี้นะ เต้าเปิ้นปิ้นนักพูดเหมือนกันเนาะ เจริญปอนทำสายอ่ะ เห็นดูเปิ้นเนาะ คนนั้นอยาก โอ้ ปอนานเจย โอ้โต ปอนานมาปิดท้าย 90 เด็กไหนก็ได้ โอ้ ท่านเขา แตนแล้ว แตนแล้ว ปอนานเจย ท่านหลวงสอนนั่งฟังอยู่เนี่ย ดีกะ ดีกะ โอ้ ได้ทำเจ้าของ โอ้ พอดีละ ได้ทำเจ้าของคนละ เจ๋งนะ ทำเอาเสร็จเมืองนี่มนต์นะเนาะ นั่นกะ ติดละไม้ ติดไอ้ไปอ่ะเนาะ ปอเนาะ ป่นไปเป็นวันเป็นวันน่ะ อย่างที่ ที่ปอบอกเคยเทศน์อย่างนี้เหรอ อ๋อ นั่นกะเนาะ นั่นกะ แต่มาที่นี่กำก็มาเทศน์ มาเชียงใหม่ก็ ก็ไปได้ ขออยู่ดีมีสุขเนอะลูกเนอะ โอ้ ขอบคุณปอเนอะ ปอ ปอนานเจย โธ่ สาธุ สาธุ ปอเปิ้นอายุ 90 ปลายแล้วนะเนี่ย ปวดแข็งแรงเด้อ เวนตานได้หมดอะ อยู่อนุสรณ์สถาน อายะอัน ขออนุญาตก่อนเด้อ ลุงฮับสายบ่ได้แล้ว เดี๋ยวรายการอื่นเปิ้นมาอยู่ถ่าเนาะ รอถ่า แม่หนอ จากดอยน้อยเนอะ แม่หนอเนอะ แม่หนอสุขแก้ว แล้วก็แม่จันเรือนใส เวงตาการเนอะ น้องเบลรอบสอง หลวงพ่อมณิษฐาวโร สำนักสงฆ์ฮอมบุญ แม่บัวพัดก้างหงเนอะ แม่แตงนะ แม่แก้ว ข่วงเป้าหมู่ 11 แม่บอบอ ป่าลานเนอะ ป่าลานสันทราย แม่ทิมป่าแดด แม่เสาคำสันทราย ดอยสะเก็ด โดยน้องเบลรอบสอง รอบสาม แม่บุญพินอ่ำคด ป่าติ้ว โรงพยาบาลลานนา แม่นวล ดอนชัย ป่าแดด 18 เนอะ กันยาเปิ้นจะมีธรรมสัญจรเนอะ ที่วัดดอนชัยป่าแดดเนาะ แม่ศรีพันธ์ แม่โจ้สันทราย แม่จัน แม่จันดีนะ สันน้ำเมงนะ แม่จันดีนะ สุขเจริญ โยมพรจากป่าเสาอุโมงค์เนอะ โทรมาหื้อกำลังใจ อุ้ยอิน แม่สาบสะเมิง ปอลาม น้องบู้ ไปงานขาวดำมาสองงานก่อน เอาอนุโมทนาบุญโดย ปอนานเจย อนุสรณ์สถานสี่คูมา รวมตึงหมด ตึงผัก แหลกผักสองนี่ก็ 27 สาย โอ้ พอดีกะ ก็ที่เปิ้นมาโทรมาได้ก็ขอสุมาเด้อเนอะหลวงเนอะ ขอสุมาโดย เพราะว่ามันเวลาหมดแล้วก่อน พวกก็ฟังกันได้ใหม่นะหลวงเนาะ ก็ขอขอบคุณสถานีกุสถานีที่เปิ้นฮับ เขาเกี่ยวลิงก์สัญญาณไป แล้วก็ขอบคุณอีปอยแม่เขาที่เปิ้นฟังเนาะ ที่เปิ้นโทรมาติดก็บ่หยัง พวกก็มาอยู่นะ อู้กันแบบสันลูกหลานพี่น้องนะ นำรายการจากล่าศรัทธาไปก่อนเนอะ อยู่สุขสบาย มีเงินใช้กัน หายจากพยาธิโรคา สุขภาพสมบูรณ์แข็งแรง เหมือนกันจุกอจุคนเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ส่งงานให้น้องเจเจเนอะ เจริญปอน